ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މިފަހަރުގެ ޕްރޮގްރާމާއެކީގަ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަޙްމަދު ރިލްވާން. މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަ އިތުރު މައުލޫމާތުތައް ހިއްސާކޮށްލާނީ ކުންފުނިތައް ޕްރައިވެޓައިޒް ކުރުން މި މައުޟޫޢާ ގުޅޭގޮތުން. އެގޮތުން ޕްރައިވެޓައިޒޭޝަނަކީ ކޮބައިކަމާ ދުނިޔެއާ ރާއްޖޭގަ މިކަމުގަ މި ކުރެވިފައި ތަޖުރިބާތަކާ ގުޅޭ މުހިއްމު މައުލޫމާތުތަކެއް އިޤްތިޞާދީ ނަޒަރަކުން ޢިލްމީ ގޮތެއްގަ ހަމަ ތިބޭފުޅުންނާ ހަމަ މި މައުލޫމާތުތައް ހިއްސާ ކުރެވޭތޯ މިފަހަރުގެ ރާއްޖެ މިއަދު ޕްރޮގްރާމްގަ އަޅުމެން މަސައްކަތް ކުރާނަން. މިކަންކަމާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ދެއްވުމަށްޓަކާ މިފަހަރުގެ ޕްރޮގްރާމްގަ ވަރަށް ޚާއްޞަ ދެ ބޭފުޅަކު އަޅުގަނޑާއެކު ބައިވެރިވެވަޑައިގަންނަވާ. އެގޮތުން އަޅުގަނޑާ އެންމެ ގާތުން މިއިންނެވީ އިޤްތިޞާދީ އަދި ވިޔަފާރި ދާއިރާ ދިރާސާކޮށް ޕަބްލިޝްކޮށް އެ ދާއިރާއިން ކިޔަވައިދީ ކޮންސަލްޓެންސީ ފޯރުކޮށްދޭ އަދި ހަމައެހެންމެ މޯލްޑިވްސް އިކޮނޮމިކް ރިވިއުގެ ކޯ ފައުންޑާ އަދި ކޯ އެޑިޓާ އާތިފް ޝުކޫރު. ދެން އަޅުމެންނާއެކު މިފަހަރުގެ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އިޤްތިޞާދު ދިރާސާ ކުރައްވާ ބޭފުޅެއް ކަމަށްވާ މުޙައްމަދު ނަސީމް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެ ބޭފުޅުންނަށް ވެސް އަޅުމެންގެ ޕްރޮގްރާމަށް. ފުރަތަމަ ކަމަކަށް ވެސް އަޅުމެންގެ ޓީމްގެ ފަރާތުން ހަމަ ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ހުސްކޮށްލަ ދެއްވީތީ ދެ ބޭފުޅުންނަށް ވެސް ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ އިނގޭތޯ. މިދުވަސްކޮޅު ހަމަ ވަރަށް ބޮޑަށް ދެކެވޭ ވާހަކައެއް ދެއްތޯ މި ކުންފުނިތައް ޕްރައިވެޓައިޒް ކުރާ ވާހަކައަކީ. މި އަޅުގަނޑު ހަމަ ފުރަތަމަ ސުވާލެއްގެ ގޮތުގައި އަހާލާ ހިތްވަނީ ހާއްސަކޮށް ދެ ބޭފުޅުންނަކީ ވެސް ހަމަ އިޤްތިޞާދީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ތަޖުރިބާ ލިބިވަޑައިގެން ހުންނެވި ވަރަށް ޢިލްމީ ދެ ބޭފުޅުން ކަމަށް ވުމާއެކު ހަމަ ފުރަތަމަ ވެސް އަހާލަން ބޭނުންވަނީ ޕްރައިވެޓައިޒޭޝަނަކީ ކޮބައިތޯއޭ، މީގެ މާނަޔަކީ ކޮބައިތޯއޭ، ކޮންމެވެސް ވަރަކަށް މިކަމުގެ ތައާރަފެއް އަޅުމެންގެ ބެލުންތެރިންނަށް ހިއްސާ ކުރެވިދާނެތޯ؟ އާތިފް. އެހެންތޯ، އަޅުގަނޑު މި އިންނަވަނީ، އަޅުގަނޑަށް މި އިނދެވުނީ، މި އަޅުގަނޑުމެން މިކަހަލަ ހުރިހާ ކަމެއްގަސް އިޤްތިޞާދީ ވާހަކަ ދެއްކުމުގައި އަޅުގަނޑުމެންގެ ބަފައެއް ކަމުގަ އަޅުގަނޑުމެން ދެކެމުން އައި ނަފާ ނަސީމް. ޝުކުރިއްޔާ. އެހެން ނަފާ އިންނެވީމަ، އެޔަށް ވިސްނާލައިގެން މި އިނދެވުނީ އިނގޭތޯ. މި ޕްރައިވެޓައިޒޭޝަންގެ ވާހަކަ ދައްކަން ފަށާއިރުގަ ޕްރައިވެޓައިޒޭޝަން އެބަޖެހޭ ޑިފައިން ކުރަން. އިނގޭތޯ، އެ ހަމަ ވަރަށް ބޮޑު ބަހެއް. ދެން މި ޕްރައިވެޓައިޒޭޝަން ކޯޗެއްތޯ، ޕްރައިވެޓައިޒް ކުރަންވީ ކޮން ތަނެއްތޯ، ކޮން ބައެއްތޯ، އެހެންނޫންތޯ. މި އަދި ހަމަ އެއާ އެކުގަ މި ކޯޕަރޭޓައިޒޭޝަންއަކީ ވެސް ހަމަ މިކަމާ ގުޅިގެން ބޭނުން ކުރާ ޓާމެއް. އަދި މި ރާއްޖޭގަ އަޅުގަނޑު ހަނދާންވަނީ 2011-12 ހިސާބުގަ މި އަނެއް ތައާރަފް ކުރެވުނު ބިލްގަވެސް، މަޖިލީހުގެ ބިލްގަވެސް އޮންނާނީ ޕްރައިވެޓައިޒޭޝަން އެންޑް ކޯޕަރޭޓައިޒޭޝަންގެ ވާހަކަ އޮންނާނީ އިނގޭތޯ. އަޅުގަނޑަށް މި ޕްރައިވެޓައިޒޭޝަންގެ ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުގެ، ދެން އަޅުގަނޑު ހަމަ މި އަނެއް ނަސީމްގެ އަޑު އަހަން ބޭނުން. އަޅުގަނޑު ހިތަށް އަރަނީ މި ޕްރައިވެޓައިޒޭޝަންގެ ވާހަކަ އެންމެ ބާރަށް މި އަނެއް އަޅުގަނޑުމެން 79ގަ މި އިނގިރޭސިވިލާތުގެ ބޮޑުވަޒީރުކަމަށް މާގްރެޓް ތެޗަރ ވަޑައިގެން އެ ގައުމުގެ ހުރިހާ މި ސަރުކާރުގެ ކުންފުނިތައް ޕްރައިވެޓައިޒް ކޮށްލެއްވި. ދެން އޭރު ހަމަ އަޅުގަނޑުމެން ވެސް ކިޔެވުމުން ވެސް އައި ދުވަސްކޮޅު ވަރަށް ވަރަށް މޮޅު ކަމަކަށް ވެގެން ހިސާބުތައް ޖަހާ އިނގޭތޯ. ވަރަށް ބޮޑެތި އަދަދުން މި އަނެއް ދައުލަތުގެ ކުންފުނިތައް މި ޕްރައިވެޓް ސެކްޓަރ ވިއްކާލުމުގެ ސަބަބުން ވަރަށް ބޮޑެތި އިންކަމް ލިބުނު ކަމަށް އޭރު ފޮތްތަކުގަ ރެކޯޑް ކުރެވިފަ ހުންނާނެ. 2016-17އާ ހަމަޔަށް އައިސްގެން އަދި އޭރު މި ވަރަށް ޕަބްލިކް ބަލާވެސްގެން އައިރުގަ މިހާރު ހަމަ ރައްޔިތުންގެ ފްރޮމް 68 ޓު 70% މި ދައްކަނީ ވަކި ކަހަލަ އަސާސީ ޚިދުމަތްތަކެއް. އެއީ ޔޫޓިލިޓީސް، މިސާލަކަށް ޓްރެއިން ޚިދުމަތްތައް. މިކަހަލަ ޔޫޓިލިޓީ ޚިދުމަތްތައް އެއްކޮށް ޕްރައިވެޓައިޒް. މި ދައުލަތުގެ އޮވޭ ނޫންތޯ މި ރައްޔިތުން މައްޗަށް އޮންނަ ބެލެނިވެރިކަން. އެ ބެލެނިވެރިކަން ގެއްލޭ ގޮތަށް ޕްރައިވެޓައިޒް ކޮށްލީމަ، އޭގެ އެންމެ ރަނގަޅު ނަތީޖާ ޔޫޓިލިޓީސް ތަކުން ފެންނަ ކަމަކަށް މިހާރު ގަބޫލު ނުކުރޭ ކަމަށް އަނެއްކާސް މިއޮތީ އޮއެވަރު ބަދަލުވެފަ. އެހެންވީމަ، މި ޚާއްޞަކޮށް ޔޫޓިލިޓީސް، މިކަހަލަ ބައެއް ސެކްޓަރތަކަކީ ކޯޕަރޭޓައިޒްކޮށް، ހިންގުން ހަރުދަނާކޮށް، އަދި މި އަޅުގަނޑު ހަމަ ގަބޫލުކުރާ ގޮތުގަ ސްޓްރެޓީޖިކް ބޭރުގެ އިނގޭތޯ، އެ ވިޔަފާރިއަކާ ނޫނީ އެ ދާއިރާއަކާ ގުޅޭ ބޭރުގެ ސްޓްރެޓީޖިކް ބޭފުޅުން މި ހިންގުމުގަ ނޫނިއްޔާ ހިއްސާގެ ގޮތުން ވެސް 20 ޓު 30%. އެވަރަށް ބޮޑުނުވާ ގޮތަށް ރައްޔިތުންގެ ކޮންޓްރޯލް ކުންފުނިން ނުގެއްލޭ ގޮތަށް މި ކޯޕަރޭޓައިޒް ކުރުމުން ވަރަށް ބޮޑު، ވަރަށް ގިނަ ފައިދާ ލިބޭނެ ކަމަށް. އަޅުގަނޑަށް ފުލް މި ޕްރައިވެޓައިޒޭޝަން މޮޑެލްއެއްގެ ވާހަކައެއް ނޫން ކަންނޭނގެ. މިހާރު މި ބަސް ބޭނުން ކުރަމުން ރުޅިއަންނަމުން ކޮށް ކަނަކަކާ ދިމާއަށް އެއްޗިހި ކުރަމުން ވާހަކަ ދައްކަމުން މި ކްލަބް ހައުސްތަކާ އެއްޗިހި ވާހަކަ ދައްކަމުން ދާއިރުގަ މި ޓާމް އެހާ ޑިފައިން ވެގެން އަންނަ ތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ. މި އަނެއް ވަރަށް ވަރަށް ސާދާކޮށް، ވަރަށް ސާދާކޮށް ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުންނަށް ދަންނަވާލުމުން ކޮބާތޯ އެ ޕްރައިވެޓައިޒޭޝަންގެ މާނައަކީ؟ އިނގޭތޯ؟ ޕްރައިވެޓައިޒޭޝަންގެ މާނައަކީ ކުންފުންޏެއްގަ ހިމެނޭ ދޭއްޗެއް ދޫކޮށްލަން. އިނގޭތޯ؟ އެކައްޗަކީ ދެންމެ އާތިފް ވިދާޅުވިހެން ބެލެނިވެރިކަން. އެއަށް މިކިޔަނީ އޯނަޝިޕް. އިނގޭތޯ؟ މީހެއްގެ އަތުގަ އޮތް އެއްޗެއް އެހެން މީހަކަށް ކޮންމެސް ގޮތަކަށް ދޫކޮށްލަން. އެއީ އޯނަޝިޕް. އަނެކެއްޗަކަށް މިކިޔަނީ ކޮންޓްރޯލް. ކޮންޓްރޯލްގެ މާނައަކީ އޭނަގެ ނުފޫޒު. އެހެމަ ކުންފުންޏެއްގަ އޮންނަ ބެލެނިވެރިކަމާ ނުފޫޒު އެކެއްގެ އަތްމަތިން އަނެކެއްގެ އަތްމައްޗަށް. ދެން އާންމުކޮށް އުސޫލެއް ގޮތުން މި ވާހަކަ ދެކެވެނީ ދައުލަތުގެ ކުންފުނިތައް އަމިއްލަ ފަރާތްތަކަށް ދޫކޮށްލާ ވާހަކަ. އެހެމަ މި ދޫކޮށްލަނީ ދެންމެ މި ދެންނެވިހެން ދޭއްޗެއް ދޫކޮށްލާ ވާހަކަ މި ދެކެވެނީ. އެއީ ބެލެނިވެރިކަން ނުވަތަ ހިއްސާއޭ ވެސް ކިޔާފާނެ. އިނގޭތޯ؟ ބެލެނިވެރިކަމާ ދެން އޭގަ އޮންނަ ނުފޫޒާ ކޮންޓްރޯލާ. އެއީ މާނައަކީ. އެހެމަ މީހަކު ސުވާލެއް ކޮށްފިޔާ ކޮބާތޯއޭ ޕްރައިވެޓައިޒޭޝަންގެ މާނައަކީ؟ ސަރުކާރުގެ ކުންފުންޏެއްގެ ސަރުކާރުގެ ބެލެނިވެރިކަމާ ސަރުކާރުގެ ނުފޫޒު ދޫކޮށްލާފަ އަމިއްލަ ބަޔަކާ ކޮންމެސް ގޮތަކަށް އެތަން ހަވާލު ކުރާ ވާހަކައެއް. އެއީ ދެން ބޮޑަށް މީތި އަންނާނެ ގަވަނަންސް ކިޔާ އެއްޗެއްގެ ދަށުން. ގަވަނަންސްގެ މާނައަކީ މިހާރު އަބަދުވެސް މި ދައްކަނީ ހެޔޮކޮށް ކަންކަން ކުރާ ވާހަކަ. އިނގޭތޯ؟ ހަމައެކަނި ސަރުކާރުގެ އެއްނޫން، ހެޔޮވެރިކަން ކިޔާ ގޮތަށް ކުންފުނިތަކުގެ އޮންނަންވާނެ ހެޔޮކޮށް ހިންގުން. އެހެމަ އެއަށް ކިޔާ އެއްޗެއް އެއީ ގަވަނަންސްގެ އުސޫލުގެ ދަށުން ބޮޑަށް އަންނަ އެއްޗެއް މި ޕްރައިވެޓައިޒޭޝަންއަކީ. ދެން އާތިފްގެ ވާހަކައާއެކު ކޮންމެސް ވަރަކަށް ފާހަގަ ކުރައްވާފަ ހާއްސަކޮށް މި ކިޔަވާ ވިދާޅުވިއިރު އިނގިރޭސި ވިލާތުގަ ކޮންމެސް ވަރަކަށް މިކަން ހަމަ ފެށިގެން އައި ގޮތަށް ކޮންމެސް ވަރަކަށް ހަމަ މި އަލިއަޅުވާލައްވާފަ. ނަމަވެސް އަޅުގަނޑު އަހާލާ ހިތްވޭ ހާއްސަކޮށް މި ދުނިޔޭގެ ގައުމުތަކަށް ބަލާލާއިރު ހަމަ އެބަ ފެނިގެންދޭ ވަރަށް ބޮޑެތި އާބާދީތަކުން ފެށިގެން ގޮސް ވަރަށް ކުދި ގައުމުތަކުގަ ހަމަ ކޮށްއުޅޭ ކަމެއްގެ ގޮތުގަ ދެއްތޯ މި ޕްރައިވެޓައިޒް ކުރުމަކީ. މިސާލަކަށް ނަގާކަމަށް ވަންޏާ އިންޑިއާ، އިނގިރޭސި ވިލާތް، ސިންގަޕޫރު، ދުބާއީ ކަހަލަ ގައުމުތަކުގަ ވަރަށް ބޮޑަށް އެ ފަރާތްތަކުގެ ވިޔަފާރި ކުންފުނިތަކާ ސިނާއަތްތައް ވަރަށް ބޮޑަށް ހަމަ ހުޅުވާލެވިފަ މި އޮންނަނީ މިގޮތަށް. ދުނިޔޭގެ މި ތަޖުރިބާއަށް ބަލާއިރު ކިހިނެއްތޯ ފާހަގަ ކުރެވެނީ، މިގޮތަށް މި ޕްރައިވެޓައިޒް ކުރުމުން ކިހާވަރެއްގެ ނަތީޖާތަކެއް ފެނިފަ ވޭތޯ؟ މި ދުނިޔެ ހިނގަމުން މި އޮންނަނީ އަބަދުވެސް ކޮންމެސް ފަލްސަފާއެއްގެ ދަށުން. އިނގޭތޯ؟ އެކި ޒަމާނުގެ މި އޮންނަނީ އެކި ފަލްސަފާ. އެހެމަ ކުރީ ޒަމާނުގެ ފަލްސަފާއަކީ ދައުލަތުންނޭ ހުރިހާ ކަމެއް ކުރަންވާނެ. އަމިއްލަ މީހުންނަށް ކަންކަމެއް ނުކުރެވޭނެ. އިނގޭތޯ؟ އެގޮތަށް އައިސް 1970ގެ ތެރޭގަ އުފެދުނު ފަލްސަފާއެއް މި ޕްރައިވަޓައިޒް ކުރުމުގެ ފަލްސަފާ. އިނގޭތޯ؟ ސަރުކާރުން ކަންކަން ކުރަން އުޅުމަށްވުރެ މާ ރަނގަޅުވާނެ އަމިއްލަ ފަރާތްތަކަށް މަގުދައްކާގެން އެމީހުންނަށް މަގުކޮށާދީގެން އެކަން ކުރި. އެގޮތުން ފުރަތަމަ ޕްރޮގްރާމްތަކެއް މި ޖެއްސީ ޗިލީ ކިޔާ ރަށެއްގަ 1970ގެ ތެރޭގަ. ދެން އަނެއް އާތިފް ވިދާޅުވިހެން ޔުނައިޓެޑް ކިންގްޑަމް ނުވަތަ އިނގިރޭސި ވިލާތުގަ 1979 ވަނަ އަހަރު 80ގެ ކުރީކޮޅުގަ ފެއްޓި. ދެން އޭގެ ފަހުން ނިއުޒީލެންޑުގަ 1990ގެ ކުރީކޮޅުގަ. ދެން ސިންގަޕޯ މެލޭޝިޔާ އަޅުގަނޑުމެން ކާރީގަ މިއޮތް ތަނުގަ ފެށިގެން ދިޔައީ 1990ގަ. އަޅުގަނޑަކީ ވަރަށް ޒަމާން ވަންދެން މެލޭޝިޔާގަ އުޅުނު މީހެއް. ދެން އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް މެލޭޝިޔާގެ ތަޖުރިބާ އެނގޭ. ދެން އައިސް ލެޓިން އެމެރިކާ ގައުމުތަކުގަ އަދި އެއަށްވުރެސް ފަހުން ފެއްޓީ. ދެން އޭޝިޔާގަ ވެސް އަނެއްހެން ވަރަށް ކުރިން ގާތްގަނޑަކަށް 1990ގެ އަހަރުތަކު ފެށިގެން އޭޝިޔާގެ އިކޮނޮމީތައް މަޑުމަޑުން ޕްރައިވަޓައިޒް ކުރަމުން. އިނގޭތޯ؟ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ފުރަތަމަ ފެށިގެން އައީ ވިއެޓްނާމް ހިސާބު. އިނގޭތޯ؟ ފެށިގެން އައިސް މިހެން މަޑުމަޑުން އިންޑިއާ، ސްރީލަންކާ ހިސާބުގަވެސް އަދި އެހެންނަމަވެސް ހަމަ މަދޭ ބުނެވޭނީ. އޭޝިޔާގެ ކުދި އިކޮނޮމީތަކުގަ މަދު. ދެން އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުން ވެއްޖިޔާމު ތަފާސް ހިސާބުތަކުން ދައްކާ ކަމަށް ވަންޏާމު އިނގޭތޯ، ޖީޑީޕީ އަޅުގަނޑަށް މި ކިޔަނީ ގައުމެއްގެ އާމްދަނީ ލިބޭ މިންވަރު ކިހާވަރެއްގެ މައްޗަށް ދޭތޯއޭ ސަރުކާރުން ކުންފުނިތައް ހިންގުމުގެ ބަދަލުގަ އަމިއްލަ މީހުންނަށް ދޫކޮށްލީމަ. އިނގޭތޯ؟ ދެން ދިރާސާތަކުން ދައްކާ ގޮތުގަ އަޅުގަނޑުމެން މިތިބަ ސަރަހައްދުގަ ގާތްގަނޑަކަށް ކުރީގަ 16%ގަ އޮތް އެއްޗެއް މިހާރު ގާތްގަނޑަކަށް 6%އަށް ތިރިވެއްޖެ. އިނގޭތޯ؟ މާނަޔަކީ ދައުލަތަށް ލިބުނު ފައިދާ ބޮޑޭ އާމްދަނީގެ ނިސްބަތުން ސަރުކާރުން އެކަހަލަ ކަންތައްތައް ކުރުމަށް ވުރެ އަނެއް މި އަމިއްލަ ފަރާތްތަކުން އެ ދޫކޮށްލީމަ. އެހެންނަމަވެސް ހުރިހާ ހާލަތެއްގައި ނޫނޭ. ދެން އަނެއް މި އާތިފް ވިދާޅުވި ފަދައިން މީގެ އެބަހުރި ކޭސަސްތައް. އިނގޭތޯ؟ ދެން އެހެންނަމަވެސް ރަނގަޅަށް ހުރިހާ ކަމެއް ކުރެވިއްޖެ ކަމަށް ވަންޏާމު މި ދެންނެވިހެން ވަރަށް ބޮޑު އެއްޗެއް، ވަރަށް ބޮޑު ތަފާތުތަކެއް. ދެން މި ހުރިހާ ހިސާބުތަކެއް މި ބުނި ތަފާތު ހިސާބުތަކެއް އެއްފަހަރާ ކިޔާދޭން ތަންކޮޅެއް ދަތިވާނެ ކަންނޭނގެ، އެކަމަކު ފައިދާ ލިބޭ ކަމަށް ބުނަން. ރާއްޖެއަށް ބަލާލާއިރު ހަމަ ރާއްޖޭގެ އެކި ފަހަރު މަތިން މިކަން ކޮށްފަ އެބަވޭ ދެއްތޯ. ދެން މި ރާއްޖެ ކަހަލަ މި ކުދި ގައުމުތަކަށް ހާއްސަކޮށް މި ޕްރައިވެޓައިޒް ކޮށްގެން ކިހާވަރެއްގެ ފައިދާތަކެއް ލިބިދާނެތޯ؟ ކޮބާތޯ ތިބޭފުޅުން ދެކިލައްވާ ގޮތުގަ މި އަޅުގަނޑަށް ހަމަ މި ދަންނަ މިހާރު ސަރުކާރުގަ މި ސަރުކާރު ކުންފުނިތައް އިނގޭތޯ، ވަކި ސަރުކާރަކަށް އަޅުގަނޑު ދަންނަވާ އެއްޗެއް. ސަރުކާރު ކުންފުނިތައް އެބަޖެހޭ ބައެއް ފަހަރަށް ސަރުކާރުން ސަލާމަތް ކުރަން. އިނގޭތޯ؟ މި ހަމަ ނިމިގެން، ސަރުކާރެއް ނިމިގެން ސަރުކާރު ބަދަލުވާއިރުގަ ހަމަ ކުންފުނިތައް އޮންނަނީ މުޅިން އަލުން އަނބުރާ ދެއްތޯ މި ކަންތައް ކުރަން ވެފަ. އެހެންވީމަ މި އެ ކަންތައް އޮންނަނީ އެހެން ވަރަށް ފަސޭހައިން މި އަދި އަމުދުން އަޅުގަނޑުމެންނަށް މި ކުންފުނިތަކާ ބެހެވޭ. އިނގޭތޯ؟ ދެން ސަރުކާރުގެ އެބަހުރި އެތައް ނަމެއްގަ ހުރި އެތައް ކުންފުންޏެއް. އިނގޭތޯ؟ އެންޓަޓެއިންމަންޓް ކޮމްޕެނީ އެބަ، އިނގޭތޯ؟ މި ފަހި ދިރިއުޅުން ކޯޕަރޭޝަންއެއް އެބަ. ދެން ބައިވަރު ނަންނަމުގަ ހުރި ބައިވަރު ކުންފުނިތައް އެބައުޅޭ. އިނގޭތޯ؟ މި ކުންފުންޏަކީ، ކޮންމެ ކުންފުންޏަކީ ވަކި ޝަޚްޞެއް، ގާނޫނީ ޝަޚްޞެއް އެ އުފެއްދުމަށް ފަހަކު އެޔަކުން ދެނެއް އެހާ ފަސޭހައިން ސަލާމަތް ނުވެވޭނެ. އިނގޭތޯ؟ މި އެއާ މޯލްޑިވްސް، އެމްއެސްއެލް ކަހަލަ ކުންފުނިތަކުގެ މި ހިސްޓްރީން ވެސް އަދިވެސް އަޅުގަނޑުމެންނަށް މި އުޅެނީ މުޅިން ސަލާމަތް ނުވެގެން. އެހެންވީމަ މި ދައުލަތުގެ ޚަރަދުތައް މަދުކޮށް އެފިޝަންޓް ކުރުމުގެ ވާހަކަ ދައްކާއިރުގަ މި ފުރަތަމަވެސް މި އެހާ ފަސޭހައިން ކުންފުނިތައް އުފެއްދުމުގެ ކަންތަކަށް އަޅުގަނޑު ދަންނަވާ އެކަމަށް ހަމަ ދެވަނަ ފަހަރަށް ވިސްނަވައްޗޭ. ދެން މިހެން ހުރި ކުންފުނިތަކު ތެރެއިން އަޅުގަނޑު މި ދަންނަވަނީ ޔޫޓިލިޓީސް. އިނގޭތަ؟ މިސާލަކަށް އަޅުގަނޑަށް ހަމަ ވަރަށް ރަނގަޅު މި އެމްޑަބްލިއުއެސްސީގެ މޮޑެލް. އިނގޭތަ؟ އެމްޑަބްލިއުއެސްސީގަ ބޭރު ކުންފުންޏަކުން ކުރީގަ ޑޭނިޝް ކަންނޭނގެ، މިހާރު މި ޖަޕަނީސް ކުންފުންޏަކުން އެ ބައިވެރިވަޑައިގަންނަވާނެ 20 ޓު 30%. އެގޮތަށް ބައިވެރިވަޑައިގަތީމަ މި ކުންފުނީގެ ބޯޑަށް އާދޭ ވަރަށް ވަރުގަދަ ހަރުދަނާކަމެއް. އެވަގުތަކު އޮންނަ ސަރުކާރަކުން އެއްކަލަ ކުންފުނި އަތް އަތަށް އަނބުރަން އުނދަގޫވާ ގޮތެއް ހުރޭ. ސްޓްރެޓެޖިކް އެޑްވައިސް ލިބޭ. މި ބޯޑު އެއްކޮށް އަތަކުން ދުލެއް ނުވޭ. އިނގޭ. ދެން މި ޔޫޓިލިޓީސް ކަހަލަ އެއްޗިހި މި ހިންގާ އިރުގަ އެބަ ހުންނަން ޖެހޭ މި ކޮންމެސް ވަރަކަށް ރިޑަންޑަންސީސް. އަޅުގަނޑުމެން އަދި ހަނދާން ނެތޭހާ ދުވަހެއް ނުވޭ ދެއްތޯ އެމްޑަބްލިއުއެސްސީގެ ފެންކަނޑާނެ ގޮސްގެން އުޅުނު ދުވަސްކޮޅު. ދެއްތޯ އެތަނުގަ ހުރި ބެކަޕް ޖެނެރޭޓަރތަކެއް މި އެތަނުގެ ސިސްޓަމުން ބޭރު. އެހެން ޔޫޓިލިޓީސް ހިންގާއިރު ޚާއްޞަކޮށް ރިޑަންޑަންސީސް ބިލްޑް ކުރަން ޖެހޭ. ރިޑަންޑަންސީސް ބިލްޑް ކުރުމަކީ ޕްރައިވެޓް ސީދާ ފައިދާއަށް ހިންގާ އަމިއްލަ ކުންފުންޏަކަށް އެހާ މުހިއްމު ކަމަކަށް ނުވޭ. މިއަހަރު ފެބްރުއަރީ މަހު، މިއަހަރު އެމެރިކާގެ ޓެކްސަސް އާ ކެލިފޯނިއާ ފެބްރުއަރީ 10އަކުން 27އަކާ ހަމައަށް ގާތްގަނޑަކަށް ވަރަށް ބޮޑު މި ޕަވަރ ޑިސްޓްރިބިއުޝަންގެ ވަރަށް ބޮޑު މައްސަލަތަކެއް ޖެހި، 151 މީހުން މަރުވެގެން ދިޔަ. މުޅި އިޤްތިޞާދަށް ގެއްލުމަށް 50 ބިލިއަން ޑޮލަރސްގަ މި އަގުކުރޭ. އިނގޭތޯ؟ އެއީ ރިޑަންޑަންސީސް ބިލްޑް ކޮށް، އެއީ ވިޔަފާރިއަކަށް ވި، މުޅި ސިސްޓަމް ވިޔަފާރިއަކަށް ވި. އެހެން މި އިޤްތިޞާދަށް ދިރިއުޅުމަށް މުހިއްމު ބައެއް ވަސީލަތްތައް، ޔޫޓިލިޓީސް، މިކަހަލަ ބައެއް ކަންތައްތަކަކީ ކޯޕަރޭޓައިޒް ކޮށްފަ، ހިންގުން ހަރުދަނާ ކޮށްފަ، އެތަނުގެ ބޯޑަށް ބޭރުގެ ރަނގަޅު ސްޓްރެޓެޖިކް ޕާޓްނަރޝިޕް ލިބޭ ގޮތަށް 20 ޓު 30% ޕާޓްނަރޝިޕް ހޯދައިގެން ހިންގަން ވަރަށް މުހިއްމު ތަންތަން ކަމަށް އަޅުގަނޑަށް ފެނޭ. އާތިފް ފާހަގަ ކުރައްވާފަ ހާއްސަކޮށް މި އާތިފްގެ ވާހަކަ އަޅުގަނޑަށް ބޮޑަށް މާނަ ނެގެނީ ހަމަ އާއްމު ރައްޔިތުންނަށް މި އަސާސީ ހިދުމަތްތަކުގެ މި ފޯރުކޮށްދޭ، ހިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ ހާއްސަކޮށް މި ކުންފުނިތައް ޕްރައިވެޓައިޒް ކުރުން މި ދާއިރާގަ މި ހަރަކާތްތެރިވާ ކުންފުނިތައް މިގޮތަށް ޕްރައިވެޓައިޒް ކުރެވިފަ އޮތުމުގެ މުހިއްމުކަން ކަންނޭނގެ ދެއްތޯ ބޮޑަށް މި ފާހަގަވެގެން މިދިޔައީ. އަހާލާ ހިތްވޭ ހާއްސަކޮށް މި ކީއްވެގެންތޯ އަސްލު މި ޕްރައިވެޓައިޒް ކުރަން މި ޖެހެނީ؟ މީގެ ބޭނުމަކީ ކޮބާތޯ؟ ޕްރައިވެޓައިޒް ކުރާނެ އިނގޭތޯ އެތައް ބައިވަރު ސަބަބުތަކަށްޓަކާ، މިދެންނެވި ވިޔަފާރީގެ ސަބަބުތަކަށްޓަކާ، ވިޔަފާރިތަކުގެ ސްޓްރަކްޗަރޭ މި ކިޔާ އެތި ބުންޔާ ނުވަތަ އޮންނަ ގޮތް ބަދަލު ކުރުމަށްޓަކާ، ނޫނިއްޔާމުން މުޖްތަމަޢު ތެރޭގެ ވިޔަފާރި ތެރޭގެ މާބޮޑަށް ވާދަވެރިކަން އުފެދިއްޖިޔާ، ވާދަވެރިކަން ނައްތާލުމަށްޓަކާ، އެކި ގޮތްގޮތަށް ޕްރައިވެޓައިޒް ކުރާނެ އިނގޭތޯ. ވާހަކައަކީ އެކި ސަބަބުތަކާ ހުރެ، ސަބަބުތައް އަޅުގަނޑުމެން ކޮން ސަބަބަކާ ހުރެޔޭ ޕްރައިވެޓައިޒް ކުރަނީ؟ އެއްކަމަކީ މިސާލަކަށް ބަޖެޓަށް މާ ބާރުބޮޑުވަން، ބަޖެޓް ޑެފިސިޓް މާ ބޮޑަށް މައްޗަށް ދަން. އިނގޭތޯ؟ ދައުލަތަކަށް ދެން ނެތް ކުންފުނިތަކަށް މިސާލަކަށް ދިވެހިރާއްޖޭގެ އެބައުޅޭ ގާތްގަނޑަކަށް، އާތިފް ވިދާޅުވި 25އަކަށް 30އަކަށް ކުންފުނި އެބަހުރޭ. 37. 37، އެގްޒެކްޓްލީ. އެހެންނޫންތޯ؟ ދެން އެ ދައުލަތުގެ ބަޖެޓުން އެ ތަންތަނަށް ކުރާ ޚަރަދަށް ބަލާފިޔާ ބިލިއަނުން ރުފިޔާ އަޅަން އެބަޖެހޭ. ދެން ޚާއްޞަކޮށް ބަޖެޓް ޑެފިސިޓް ވެގެން އުޅޭ ދުވަސްވަރެއްގަ އުނދަގޫވާނެ ދައުލަތަށް އެކަން ކޮށްދޭން. އެހެންވީމަ ދެވަނަ ވިސްނުމަކަށް ދާނެ. ދެން އަނެއްކަމަކީ މިހެން ކަންތައްތައް ދިމާވީމާ ދައުލަތުން މި ހަދާ އެއްޗަކީ ދުވަހުން ދުވަހަށް ޓެކްސް އިތުރު ކުރަން. މާނައަކީ ދައުލަތް ހިންގާނީ ރައްޔިތު މީހާގެ އަތުން ލާރި ނަގާގެން. އެހެންވީމަ ދައުލަތުގެ ބަޖެޓަށް ޑެފިސިޓް ބޮޑުވާ ވަރަކަށް އެއްކަލަ ޓެކްސް ބޮޑުކުރަން ފަށާނެ. އެހެންވީމަ ޕްރައިވަޓައިޒް ކުރުމުން ވާގޮތަކީ ޓެކްސް ބާޑަން ވެސް ކުޑަވެގެން ދާނެ. އިނގޭތޯ؟ ދެން އަނެއްކަމަކީ ހަމަ މި އަޅުގަނޑު މި ކިޔާ ބާޑަންސަމް ފަންޑިންނޭ ކިޔާނެ. އިނގޭތޯ؟ މިހާރު މިސާލަކަށް ބައްލަވާ ހަމަ ކޮންމެ ކަމަކަށް ވެސް ދައުލަތުން މި ޖެހެނީ ފަންޑެއް ދޭން. ދެން ޖެހެނީ ކޮންމެސް ދިމާލަކުން ލޯނެއް ނަގަން. އިނގޭތޯ؟ އެހެންވީމަ ދައުލަތަށް އެ އޮންނަ ބުރަ، ފަންޑިން ބުރަ. އިނގޭތޯ؟ މި ދަންނަވާ ކުންފުނިތަކަށް ފަންޑު ދިނުމުގެ ބުރަ. މި ހަމަ ރާއްޖޭގެ ސަބަބު ފެނަނިސް މި މިސާލަކަށް ދައުލަތުގެ ގަރަންޓީއެއް ދީފަ މިވެނި ކުންފުންޏަކަށް އެވެނި ކަމެއް ކޮށްދީފިޔޭ. އެހެންވީމަ މައިގަނޑު ގޮތެއްގަ މި ތިން ކަމަކީ. އިނގޭތޯ؟ މި ދެންނެވިހެން ދިވެހިރާއްޖެ ކަހަލަ ގައުމުތަކުގެ އެއްކަމަކީ ބަޖެޓް ޑެފިސިޓް ބޮޑުވުމެއް. އަނެއްކަމަކީ ޓެކްސޭޝަން ބާރު އިތުރުވެގެން ހިނގާދާނެތީ. އަނެއް ގޮތަކީ މި ދެންނެވިހެން ހަމަ ފަންޑިން ލޯނު ނެގުން އިތުރުވެގެން ދާނެތީ. ދެން ހުންނާނީ ސްޓްރަކްޗަރަލް ކަންތައްތައް. މިސާލަކަށް ގައުމެއްގެ ތެރޭގަ، ވަކި ދާއިރާއެއްގެ ތެރޭގަ ކޮމްޕިޓިޝަން މާ ބޮޑުވަނީ. މިސާލަކަށް އުރީދޫ މޮނޮޕޮލީއެއް އުފެދި، މިސާލަކަށް މި ދިރާގު މޮނޮޕޮލީއެއް އުފެދިގެން އެންމެން ޝަކުވާ ކުރަން ފެށި. އެހެންވީމަ އެ މޮނޮޕޮލީ ކުޑަ ކުރުމަށްޓަކާ އެހެން ޕްރައިވެޓް ބަޔަކަށް އެއްކަމަކީ ފުރަތަމަ ކަމަކީ ދިރާގުގެ އެއްބައި ވިއްކާލި. އަނެއްކަމަކީ އަނެއްކާ އިތުރު އެހެން ކުންފުންޏަކަށް ވެސް ދައުވަތު ދިން. އެވެސް ހަމަ ޕްރައިވަޓައިޒް ކުރާ ގޮތެއް. އެހެންވީމަ ހުންނާނެ އެކި އެކި ސަބަބުތަކަށްޓަކާ. ދެން މިސާލަކަށް ބައެއް ޤައުމުތަކުގަ ޕްރައިވަޓައިޒެއް ނުކުރާނެ. އަޅުގަނޑު ވަރަށް ޒަމާންވަންދެން އުޅުނިން އަރަބި ދުނިޔޭގަ. އަރަބި ދުނިޔޭގަ ޕްރައިވަޓައިޒެއް ނުކުރާނެ. އެބޭފުޅުންނަކީ ހެސްކިޔާ ލާރި އޮންނަ ބައެއް. އެހެންވީމަ ލާރި ހޯދާކަށް ބަޖެޓް ޑެފިސިޓް ވެގެން، ޓެކްސް ބޮޑު ވެގެން، އެކަހަލަ ކަމަކާ އެބޭފުޅުން ޕްރައިވަޓައިޒެއް ނުކުރާ. އެބޭފުޅުން ޕްރައިވަޓައިޒް ކުރައްވާނީ މުޅިން އެހެން ގޮތަކަށް. އާތިފް ދެންމެ ވިދާޅުވިހެން ބޮޑު މެނޭޖްމަންޓެއް ގެންނާނެ. ގެނެއްސަ ބުނާ ރަނގަޅު ބަޔަކު ގެނެއްސަ ބުނާ ކަލޭމެން މިތަން ހިންގާށޭ. މިހިރީ ލާރިއެއް މީގެން ފައިދާ ހޯދާށޭ. އެ ހާލަތުގަ ގެންނާނީ ބޭރު މީހުން. ގެނެސް އެހެން އެކި ގޮތްގޮތަށް އޮވޭ. ދެން އެ ފަހުން އަޅުގަނޑުމެންނަށް ކިޔާދެވިދާނެ ކަންނޭނގެ ކޮންކަހަލަ ސްޓްރަކްޗަރތަކެއްތޯ ހުންނަނީ ޕްރައިވަޓައިޒް ކުރުމަށް. ނަސީމް ކުރިން ދެއްކެވި ވާހަކަފުޅުގަ ފާހަގަކުރެއްވި ހަމަ އެކި ގައުމުތަކުގެ މި ތަޖުރިބާ ތަފާތުކަން ދެއްތޯ. މި ބައެއް ގައުމުތަކުގަ ވަރަށް ކާމިޔާބުކަމާއެކު ކޮށްފަވާއިރު ހަމަ ދެބޭފުޅުންގެ ވާހަކަފުޅުގަ އަލިއަޅުވާލެއްވި ކޮންމެސް ވަރަކަށް މި ކަންކަމަށް ވެސް. އަނެއްބައި ގައުމުތަކުގަ އެހާ ރަނގަޅު ތަޖުރިބާއަކަށް ނުވޭ މިކަން ދެއްތޯ. ނުވަތަ މި އެކި ގައުމުތަކުން ހަމަ އެ ހާލަތަކާ ގުޅިގެން އެކި ކަހަލަ ތަޖުރިބާތައް މިކަމުގެ ތެރޭގަ ކޮށްފަ މިވަނީ. ދުނިޔޭގެ ނިސްބަތަށް ބަލާއިރު ކޮބާތޯ މިކަމާ ގުޅިގެން މި ހެދިފަހުރި ދިރާސާތަކާ މި ހޯދުންތަކުގެ އަލީގަ މި ކިހާ ކާމިޔާބު ކަމެއްގެ ގޮތުގަތޯ މި ފާހަގަވެގެން މިދަނީ؟ އަދި މިކަމާ ގުޅިގެން މި ހޯދިފަހުރި ހޯދުންތަކަކީ ކޮބާތޯ؟ އާތިފް. މި އަޅުގަނޑަށް ދެންނެވޭނީ މި މިހާރު އިނގޭތޯ މި 80ގެ އަހަރުތައް ދޫކޮށް މިހާރު މި ޔޫޓިލިޓީސް ރައްޔިތުންނާ ސީދާ ގުޅުން ހުރި އިނގޭތޯ ޔޫޓިލިޓީސް ޓޯޓަލީ ޖުމްލަކޮށް ހަމައެކަނި ވިޔަފާރި ފައިދާއަށް ދޫކޮށްލުމުން ދައުލަތުގެ ބެލެނިވެރިކަން އެކަމަށް ބުރޫ އަރާ ކަމަށް މިހާރު ވަރަށް ގިނަ ލިޔުންތަކުގަ އެ ފެންނަން ފަށާ މުޅި އެއްކޮށް ތަން ވިއްކާ ނުލާށޭ. އިނގޭތޯ؟ ދެން މި އަޅުގަނޑު މި ކިޔާ ކޯޕަރޭޓައިޒޭޝަން މޮޑެލްއަކީ މި ސިންގަޕޫރު، މެލޭޝިއާ ތަންތަން ކީ ކަމުގަ ވިޔަސް އެ ތަންތަނުގެ އެއާޕޯޓާ ވަރަށް ގިނަ ތަންތަން ހިންގަނީ ސަރުކާރު ފަރާތުން، ސަރުކާރުގެ އޯނަޝިޕްގެ. އެކަމަކު ފުރިހަމަޔަށް މި ޒިންމާދާރު ކުރުވާ މެނޭޖްމަންޓެއް ލައިގެން އެ މީހުން ޒިންމާދާރު ކުރުވައިގެން ހިންގަނީ. އިނގޭތޯ؟ އެހެންވީމަ، މީއޭ މި ކިޔާފަ އެހެން ބުނާ ވަކި އެއްޗެއް. އަޅުގަނޑަށް މި ދެންނެވެނީ ޔޫޓިލިޓީސް ޚާއްޞަކޮށް މިހާރު އަސާސީ ޚިދްމަތެއް ކަމަށް ކޮންބައެއްތޯ ގަބޫލު ނުކުރާނީ އިންޓަރނެޓް ޚިދްމަތް. އެވެސް މިހާރު އަސާސީ ޚިދްމަތެއް ދެއްތޯ. މިކަހަލަ މި އަސާސީ މި ޔޫޓިލިޓީސް ކަހަލަ އެއްޗިހިތަކަކީ މި ދައުލަތުގެ މި ރައްޔިތުންގެ ފަރާތުން އޮންނަ ބެލެނިވެރިކަމުގެ އެ ޒިންމާ އެއްކޮށް ގެއްލޭ ގޮތަށް މުޅިން އެއްކޮށް ދޫކޮށްލުމުގެ ބަދަލުގަ އަޅުގަނޑަށް މީގެ ރަނގަޅު ގޮތެއް ކަމަށް އަދި ސްޓްރެޓީޖިކްލީ މުހިއްމު ކަމެއް ކަމަށް ވެސް އަޅުގަނޑަކަށް މިސާލަކަށް މި ބޭންކް އޮފް މޯލްޑިވްސްއަށް އަޅުގަނޑުމެން މި ދުނިޔޭގެ ބޮޑު ބޭންކެއްގެ ސްޓްރެޓީޖިކް ޕާޓްނަރއިން ހޯދީ 20 ޓު 30%. އޭގެ ސަބަބުން ބޭންކުގެ ވިޔަފާރި ދުނިޔެ ފުޅާވެގެން ދިޔުމަށް ވެސް ވަރަށް ބޮޑެތި ފައިދާތަކެއް ކުރާނެ. އެކަމަކު އަޅުގަނޑު އަތުގެ ކޮންޓްރޯލް އޮންނާނެ. އިނގޭތޯ؟ އެ މޮޑެލް އެއީ އަޅުގަނޑަށް މިހާރު ދެން ފެންނަމުންދާ އެއްޗެހި އަޅުގަނޑަށް ތާއީދު ކުރެވޭ މޮޑެލް. އަޅުގަނޑު އެއްޗެއް ދަންނަވާލާނަން އަމަލީ ގޮތުން ކޮބާތޯއޭ ދުނިޔޭގަ ފެންނަން ހުރި ނަތީޖާތަކެއް. އިނގޭތޯ ނަތީޖާ ތިން ދާއިރާއެއްގެ ނަތީޖާ ހާސިލް ކުރަން އެ ބޭނުންވަނީ. އެހެން ފެންނަން އެބަހުރި އެއްކަމަކީ އަޅުގަނޑުމެން މި ކިޔަނީ މި ކިޔާ ދެންމެ އަޅުގަނޑު ދެންނެވިހެން ގަވަނަންސް ރިފޯމް. އިނގޭތޯ؟ ގަވަނަންސް މާނަޔަކީ ހެޔޮ ހިންގުން. ހެޔޮ ހިންގުން އެބަހުއްޓޭ އައިއްސަ. އާތިފް ދައްކަވާފި އެމްޑަބްލިއުއެސްސީގެ މިސާލު، އާތިފް ދައްކަވާފި ބެންކް އޮފް މޯލްޑިވްސްގެ މިސާލު. އިނގޭތޯ؟ އެހެންވީމަ، ޕްރައިވަޓައިޒް ކުރުމުގެ ސަބަބުން ހިންގުމަށް އެބަހުރި ވަރަށް ބޮޑެތި ހެޔޮ ބަދަލުތަކެއް އައިއްސަ. އިނގޭތޯ؟ އަޅުގަނޑު އަދި އެހެން މިސާލެއް ދައްކަފާނަން ވަރަށް ފަހުން، ދިވެހިރާއްޖޭގެ އިސްލާމީ ބޭންކް. އިނގޭތޯ؟ އިސްލާމީ ބޭންކަކީ ވެސް ދިވެހި ސަރުކާރާ ބޭރު ބަޔަކާ ބައިވެރިވެގެން އުފައްދާފަ އޮންނަ ތަނެއް. އެކަމް ބޭރު މީހުންގެ ހިއްސާ މި ދޭތެރެ ރައްޔިތުންނަށް އޭގެން ވަރަށް ބޮޑު ބައެއް ވިއްކާލި. އިނގޭތޯ؟ އެވެސް ޕްރައިވަޓައިޒް ކުރުމުގެ ގޮތުން ކުރި ކަމެއް. އެހެމަ މިދަންނަވާހެން ގަވަނަންސް، އިނގޭތޯ؟ ގަވަނަންސޭ މި ކިޔާ އެއްޗަކީ ހިންގުން ރަނގަޅުވެގެންދޭ. ދެން މި އިންނަނީ ކޮންސިއުމަރ ބެނެފިޓް. މާނަޔަކީ އޭގެން އޯކޭ ރައްޔިތު މީހާޔަށް ކޮންކަހަލަ ފައިދާއެއް ހޭ ވަނީ. އިނގޭތޯ؟ އާތިފް އެ މިސާލުވެސް ދައްކަވާ ދެއްވާ ރައްޔިތު މީހާ ވާ ފައިދާއަކީ އެމްޑަބްލިއުއެސްސީ ހަވާލުވި ފަހުން އަދި ފެނެއް ކަނޑާގެނެއް ނުދޭ. އިނގޭތޯ؟ އެހެމަ ވާހަކަޔަކީ އިންޕުޓް އެބަ ރަނގަޅުވޭ، އައުޓްޕުޓް، ސޮރީ، އައުޓްޕުޓް އެބަ ރަނގަޅުވޭ، ކޮލިޓީ ރަނގަޅު. އިނގޭތޯ؟ ކުރިން ލިބުނު ފެނަށްވުރެ މިހާރު ލިބުން ފެން ރަނގަޅޭ. އިނގޭތޯ؟ ދެން އަނެއް ކަމަކަށް މި ފާހަގަކުރަނީ ކޮންސިއުމަރ ބެނެފިޓް ތެރޭގަ ފާހަގަކުރާނީ އަގުތަކަށް ކިހިނެއްތޯ ވަނީ، އަގުތައް މަތިތޯ ވަނީ، އަގުތައް ބޮޑުތޯ ވަނީ، ޚާއްޞަކޮށް ޔުޓިލިޓީތަކުގަ. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މިސާލަކަށް ދައްކާކަށް ވަންޏާމު އުރީދޫއާ މި ދިރާގުގެ ހަމަ ދުވަހެއް ދުވަހަކަށްވުރެ ކޮމްޕީޓް ކުރަމުން، ހަމަ ޕެކޭޖްތައް ކުޑަކުރަމުން، ކުޑަކުރަމުން، އެހެމަ އެ ބެނެފިޓްތައް އެބަ ފެނޭ. ދެން ތިންވަނަ ކަމަކަށް މި އޮންނަނީ ދައުލަތަށް ސަރުކާރަށް އޭގެން ކޮން ބެނެފިޓެއްހޭ ލިބުނީ ޕްރައިވަޓައިޒް ކުރުމުގެ ސަބަބުން. އިނގޭތޯ؟ ދައުލަތަށް ފައިދާ ލިބޭ. ދެން ކުރިން ދެންނެވި އެއްކަ ދައުލަތުން ޕަމްޕު ކުރަން ޖެހޭ ލާރި މިހާރަކު ނުޖެހޭ. ކުރީގެ އެމްޑަބްލިއުއެސްސީއަށް އަޅަން ޖެހޭ ލާރިއެއް މިހާރު ދައުލަތަކުން އަރާކަށް ނުޖެހޭ. އެހެމަ އެ ލާރި އެއީ ސޭވިން އެއްކަމަށް ބަލަނީ. އޭގެ ބަދަލުގަ އެހެން ކޮންމެސް ކަމަކަށް ލާރި ޚަރަދު ކުރެވެން ހުރޭ. ދެން އަނެއް ކަމަކީ ކުރިން ދެންނެވިހެން ލޯނު ނެގުން. މިހާރު ހަމަ ގައިމުވެސް އެމްޑަބްލިއުއެސްސީގެ ކަމަކަށް، ބޭންކް އޮފް މޯލްޑިވްސްގެ ކަމަކަށް ނުޖެހޭނެ ދައުލަތުން ގަރަންޓީއެއް ދީގެން ލޯނެއް ނަގާގެން ގެންނާކަށް. އެހެމަ މި ތިން ވައްތަރުގެ ފައިދާ ފެންނަ ކަމަށް، ލިބޭ ކަމަށް މި ދެންނެވި ދިރާސާތަކުން އެބަ ފެނޭ. އެއްކަމަކީ މި ދެންނެވިހެން ހިންގުމަށް، ހެޔޮ ހިންގުން ނަތީޖާ އެބަ ދައްކައޭ ހެޔޮ ހިންގުމުގެ. ދެން އަނެއް ކަމަކީ މި ދެންނެވިހެން އާއްމު ރައްޔިތުންނަށް ލިބޭ ޚިދުމަތުގެ ކޮލިޓީއާ ފެންވަރާ ވެރައިޓީ ވެސް ތަފާތު ވެރައިޓީތަކާ އެއްޗެއްސެއް އެބަ ފެނޭ. ދެން އަނެއް ކަމަކީ މި ދެންނެވިހެން ސަރުކާރަށް ދައުލަތަށް އޭގެން ލިބޭ ބެނެފިޓްތަކާ އެއްޗެއްސެއް ހަމަ ފެންނަ ކަމަށް ދިރާސާތަކުން ދައްކަނީ. ދެބޭފުޅުންގެ ވާހަކަފުޅުގަސް ފާހަގަ ކުރެއްވި ހަމަ އެކި ގައުމުތަކުގަ މިކަން ކޮށްއުޅުމުގައި އެކި ކަހަލަ މޮޑެލްތައް ދެއްތޯ މި ބޭނުން ކުރަނީ. އެ ގައުމެއްގެ ހާލަތަށް ބަލާފަ، އެ ގައުމެއްގެ މި އިޤްތިޞާދީ ކުޑަބޮޑުމިނާ އަދި ދައުލަތެއްގެ މި ކެރިފޯރުންތެރިކަމަށް ބަލާފަ ދެއްތޯ މި ރިއާޔަތްކޮށްފަ މިކަން ކުރުމުގަ އެކި ގައުމުތަކުން މި ގެންގުޅޭ އުސޫލުތަކާ ސިޔާސަތުތައް ތަފާތުކަން ފާހަގަ ކުރައްވާފަ. ޖުމްލަ ގޮތެއްގަ މި ޕްރައިވެޓައިޒް ކުރުމުގަ މި ހުރި ވައްތަރުތަކަކީ ކޮބައިތޯ އަދި ރާއްޖެ ބަލާކަމަށް ވާނަމަ، ތިބޭފުޅުންގެ ނަޒަރުގަ ރާއްޖެއަށް އެންމެ އެކަށީގެންވާ މޮޑެލްތަކަކީ ކޮބައިތޯ މީގެ ތެރެއިން؟ އަޅުގަނޑު ދެން އަނެއް ދަންނަވަފާނަން އާއްމުކޮށް މި ތިން ވައްތަރެއްގެ ޕްރައިވެޓައިޒޭޝަނެއް މި ގެންގުޅެނީ. އެކައްޗަކީ ދައުލަތުގެ ހިއްސާ ސީދާ ސީދާ ހަމަ ޕްރައިވެޓް ބަޔަކަށް ވިއްކާލުން. އިނގޭތޯ؟ އެއީ އެއްގޮތް. މިސާލަކަށް އަޅުގަނޑުގެ ތަޖުރިބާއަށް ދަންނަވަފާނަން އާތިފްވެސް އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ މިފްކޯއިން ހިންގި އަނެއް ލާމަތޮޅު މާންދޫގަ ހިންގި މަސް އަނެއް ފިނިކުރާ ތަނެއް ހަމަ ސައްތައިން ސައްތަ ވިއްކާލި. ދެން އޭރު އަޅުގަނޑު އޭގެ ހުރި މީހަކަށް ވާތީ އަޅުގަނޑުމެން ހަނދާންވާ ގޮތުން 25 މިލިއަން ސަރުކާރަށް ދީފަ ގަތީ. އިނގޭތޯ؟ ގަނެގެން މިހާރު އިރާދަކުރެއްވިޔާ މާންދޫގަ ހުންނާނެ ގާތްގަނޑަކަށް އަނެއްހެން ބުނަންޏާ 25އަކަށް މިލިއަން ޑޮލަރުގެ އިންވެސްޓްމަންޓް. އިނގޭތޯ؟ މި ދެންނެވި 60އަކަށް ޓަނު މަސް ދަޅާ ޕައުޗް ބަންދު ކުރެވޭ ގޮތަށް ހުންނަ ދެ ވާހަކަ ކޮންމެހެން ދައްކާނެކަމެއް. އިނގޭތޯ؟ އެހެމަ އެކައްޗަކީ މި ދެންނެވިހެން ހަމަ ސީދާ ދައުލަތުގަ އޮންނަ ހިއްސާ އެސެޓްތަކާ ހުރިހާ އެއްޗެއް މިލްކިއްޔާތު އެއްކޮށް މި ޕްރައިވެޓް ބަޔަކަށް ވިއްކާލަން. އަނެއް ގޮތަކީ ކޮންމެސް ވަރެއް ބާންދާފަ، ދެންމެ މި ދެންނެވިހެން މިސާލަކަށް އެމްއައިބީ އިސްލާމިކް ބޭންކް ދައުލަތުން ކޮންމެސް ވަރެއް ބާންދާފަ ދެން މަޑުމަޑުން ހިއްސާގެ ބާޒާރު މެދުވެރިކޮށް އާއްމު ރައްޔިތުންނަށް އެ ވިއްކުން. އެވެސް އޮންނަ ގޮތެއް. ދެން އަނެއް ކަމެއް އޮވޭ ކޮންޓްރެކްޓިން. ކޮންޓްރެކްޓިންގެ މާނަޔަކީ އެތަނުން ދޭ ޚިދުމަތެއް މިސާލަކަށް އެހެން ބަޔަކާ ހަވާލުކޮށް ދައުލަތުން އެތަން ހިންގާނެ. އެކަމް އެތަނުގެ އެ ކުރާ މަސައްކަތުގެ ބޮޑު ބައެއް އެހެން ބަޔަކާ ކޮންޓްރެކްޓް ކޮށްގެން ގެންދާނެ. އެއީ ދެން ކުރާ ކަމެއް އެއީ. ދެން މި އިންނަނީ އަޅުގަނޑު ކުރިން ދެންނެވިހެން އެއްކަލަ މޮނޮޕޮލީ ކުޑަ ކުރުމަށްޓަކާ ނޫނިޔާމު ދިމާވެގެން އުޅޭ ހާލަތަކަށް ރިއާޔަތްކޮށްފަ ޚިދުމަތެއް ޕްރައިވެޓް ބަޔަކާ ހަވާލު ކުރުމާ އެކަހަލަ ބައިވަރު ކަންތައް. ދެން ހަމަ މެނޭޖްމަންޓު ދިނުން ވެސް އެއީ ޖީއެމްއާރުގެ ހާލަތު ކުރިން އަޅުގަނޑުމެން ދުށިން ކަންނޭނގެ. ޖީއެމްއާރުގަ އެބޭފުޅުންނާ ހަވާލު ކުރެއްވި ދައުލަތުން ވަކިވަރަކަށް ފައިސާ ދޭ ގޮތަށް ވަކި ގޮތް ކަންތަކެއް ހަދާފަ އެބޭފުޅުންނަށް ހަވާލު ކުރެއްވީ މެނޭޖްމަންޓް. އެހެންވީމަ މިދަންނަވާހެން ހިއްސާ ވިއްކުން އެއީ އެއްވައްތަރެކޭ. އަނެއް ވައްތަރަކީ މެނޭޖްމަންޓް ހަވާލު ކުރުން، އެއީ ވެސް ވައްތަރެކޭ. ދެން އަނެއް ވައްތަރަކީ އާއްމުކޮށް މިދަންނަވާހެން ކޮންޓްރެކްޓިން އުސޫލުން ކަންކަން ކުރުން. އެއީ ދެން އަޅުގަނޑަށް ފާހަގަކުރެވޭ. އަދި އާތިފް އިތުރު ކޮށްދެއްވަފާނެ ކަންނޭނގެ. މި ނޫން، އަޅުގަނޑަށް ހީވަނީ ހަމަ ރަނގަޅުހެން އެ ވިދާޅުވި ވާހަކަ އިނގޭތޯ. އަޅުގަނޑު މި އެއްކުރަންޏާ، އެއްކޮށްލަން އަޅުގަނޑު މި އެއާ ގުޅުވާލަން އަޅުގަނޑު ބޭނުންވަނީ މި ދެތިން މުހިއްމު ސަބަބަކަށްޓަކާ މިވަގުތު ބައެއް ތަންތަން އަޅުގަނޑު މި ބުނާހެން ކޯޕަރޭޓައިޒޭޝަން މޮޑެލްއަކަށް ގެންދިއުމަކީ ހަމަ ރަނގަޅު. ދައުލަތަށް މިވަގުތު އާމްދަނީ ބޭނުން. އިނގޭތޯ އަޅުގަނޑުމެން މި ތިބަ ހާލު އޮޅިގެން ނުވާނެ މިހާރު އެއްވެސް ބަޔަކަށް ދެއްތޯ. އެގޮތުން މި އާމްދަނީ ހޯދުމަށްޓަކާ މި ރަނގަޅަށް މި ޕްރައިވެޓް ބަޔަކު ވަންނާނެ ވިޔަފާރިއަށް ދެއްތޯ. ޕްރައިވެޓް ބަޔަކު ވަންނާނެ ވިޔަފާރިއަށް. އެހެންވީމަ ވިޔަފާރިއަށް ރަނގަޅު ބައެއް ތަންތަން އެ ތަނުގެ 20 ޓު 30% ވަރުގެ ހިއްސާ ދައުލަތުގެ ރައްޔިތުންގެ ކޮންޓްރޯލް ނުގެއްލޭ ގޮތަށް އަދި ސްޓްރެޓީޖިކް ބޭނުމަށްޓަކާ. އިނގޭތޯ މިސާލަކަށް އަޅުގަނޑު މި ދެންމެ މި ދެންނެވި ބީއެމްއެލް. އިނގޭތޯ އެއަށްވުރެސް ބޮޑަށް އަޅުގަނޑަށް އެކަންތައް މުހިއްމުވާނީ ކުރީގަސް ހަމަ ދެންނެވިހެން އަޅުގަނޑުމެންގެ ހަމަ އެއްވެސް ވަކި ސަރުކާރެއްގެ ވާހަކައެއް ނޫން. އެއްވެސް ސަރުކާރަކަށް ހަމަ ނުތިއްބެވޭ މި ކުންފުނިތަކާ ނުކުޅެ. ވަކި ހިސާބަކަށް ދާއިރުގަ ހަމަ ޕޯޓްސް އޮތޯރިޓީން ބަސް ދުއްވާތަން ފެންނަނީ. އިންތިޚާބުތަކާ ކައިރިކޮށް މިހާ ގިނަ މީހުން ވައްދާފި ވާހަކަ އަޑުއިވެނީ. އެތާނގެ ސްޓްރަކްޗަރަކާ މި ގުޅޭ ކަމެއް ވެސް އޮންނަނީކީ ނޫން. އަނެއް ބޭފުޅަކު ވަދެ ދެން އެކަމުން ސަލާމަތްވެވޭ ގޮތެއް ވެސް ނޯވޭ. އެހެންނޫން. ގާނޫނީ ޝަޚްޞެއް އެބޭފުޅުން ބައްލަވަން ވަނީ އެސެޓެއް. ދެން އެ އެސެޓް ކިހިނެއްތޯ އެ ބެލެންސް ޝީޓުން ނަގާނީ އޭގެ ރަނގަޅު ގޮތުގަ ހަމަ ކިތަންމެ ވަރަކަށް މި އެމްޓީސީސީން ބަސް ދުއްވަން ވާނީ ބުންޏަސް އެއް ކުންފުނިން އަނެއް ކުންފުންޏަށް އެސެޓް ޓްރާންސްފަރ ކުރެވޭނެ ގާނޫނީ މަގުތަކެއްގެ މަތިން ދެއްތޯ. އެހެންވީމަ މިގޮތުން މި ހުންނަ މި ވަރަށް ފަސޭހައިން މި އަތްބޭނޭ ގޮތަކަށް މި ވަރަށް ބޮޑެތި ތަންތަން މި ހުންނަނީ. އެކަމަކު އޭގެން ކޮންމެ ފަހަރަކު މުޅި އެ ކުންފުންޏާ އޭގެ ޚަރަދު ބޮޑުވުމުގެ ސަބަބުން ހަމަ ބަޖެޓަށް އޭގެ ބުރަކަށް މި އޭރު މި ނަސީމް ވެސް ދެން މި ފަހުން ވެސް އުޅުއްވާ މި އެ ކުންފުންޏަކަށް އެއްފަހަރު ގެނެވޭ ބަޔަކު ދެން އެތަނުން ނެރެވޭނެ ގޮތެއް ނޯވޭ. އަނެއްކާ އެމީހުން މި ކުޑަކުޑަކޮށް އަރިމައްޗަށް ޖައްސާލާ އަނެއްކާ އިތުރު ބަޔަކު މި ލަނީ. މިފްކޯއަށް 5 އަހަރު ދުވަހު ތެރޭގަ އައި ތިން މެނޭޖްމަންޓް. އެކަމުގަ ސީނިއަރކޮށް ތިއްބެ ހުރިހާ ބޭފުޅުން އަދިވެސް އެބަ ތިއްބެ. މި އަރިއަކަށް ޖައްސާލި ބޭފުޅުންގެ ކުރައްވާހާވެސް ކަމަކީ މިއަދުގެ މެނޭޖްމަންޓާ ދޭތެރޭ ފިތުނަ އުފެއްދުން. އިނގޭތޯ؟ އެހެންވީމަ މިކަހަލަ ކަންތައްތައް ހަމަ ގެންދަވަނީ ކޮންމެ ސަރުކާރަކަށް ވެސް ހަމަ ކުރައްވަމުން ގެންދަވަނީ. އެކަމަށް އުނދަގޫ ކުރުމުގެ ގޮތުން ސްޓްރެޓީޖިކް ބޭނުމަށްޓަކާ އަދި ދައުލަތަށް މި އާމްދަނީ މި ރައްޔިތުންނަށް ފޯރުކޮށްދޭން ޖެހޭ އެހެނިހެން މި ކަންތައްތަކަށް ފައިސާ ރައްކާ ކުރުމަށްޓަކާ މި ރަނގަޅު ސްޓްރެޓީޖިކް ޕާޓްނަރސް އިންޓްރެސްޓް ހުރި ބައެއް ރަނގަޅު ވިޔަފާރިތައް 20 ޓު 30% ދޫކޮށްލުމަކީ އަޅުގަނޑަށް ހީވަނީ މިއަދަށްވެސް މާދަމަޔަށްވެސް ފަހަށްވެސް އަދި ހަމަ ރަނގަޅު ކަމަކަށް ވެދާނެ. މި އަޅުގަނޑުވެސް ހަމަ އިތުރުކޮށްލާނަން. ތިބޭފުޅާގެ ސުވާލަކަށްވީ ދިވެހިރާއްޖޭގަ ކުރަން ރަނގަޅުކަމެއް ހެއްޔޭ، ޖެހޭ ހެއްޔޭ؟ އަޅުގަނޑު ރަނގަޅަށްވުރެ ބޮޑަށް އަޅުގަނޑު ފަންނީ ގޮތުން ބޭނުންކުރާނީ ހަމަ އާތިފް ވިދާޅުވި ހަމަ ޖެހެޔޭ. މިއަދުގެ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތު އޮތީ ހަމަ ޖެހޭ ގޮތަށް. މިދެންނެވިހެން ބަޖެޓަށް ވަރަށް ބާރުބޮޑު. އިނގޭތޯ؟ އެހެންވީމަ އެގޮތަށް ބަލާފިއްޔާ ސަރުކާރުގެ ބަޖެޓަށް ބާރުބޮޑުކަމަށް، ބާރުބޮޑު ފިލުމަށްޓަކާ މިކަން އެބަ ކުރަންޖެހޭ. ދެވަނަ ކަމަކީ ދެންމެ ވިދާޅުވި ތަންކޮޅު އަޅުގަނޑުމެން އެ ކިޔަނީ އިންއެފިޝަންސީ. އިޤްތިޞާދީ ބަހަކީ އެއީ އިންއެފިޝަންސީ. އިނގޭތޯ؟ ބައިވަރު އިންއެފިޝަންސީތަކެއް އާއްމުކޮށް ހަމަ ރައްޔިތުން ޝަކުވާ ކުރާނެ ބުނާނެ. މިސާލަކަށް ތިބުނާ މިފްކޯއެއްގަ މިހާރު އަޅުގަނޑުމެން ދެން މި ކިޔަވާދޭ މީހުންނަށް ވާތީ ވަރަށް ގިނަ މި އެމްބީއޭ ސްޓޫޑެންޓުސް އުޅޭ. ދެން މި ކޮންތާކު ކުއްޖެއްހޭ އަޅުގަނޑު މިފްކޯއޭ ކިހިނެއްހޭ މިހާރު ދަރިފުޅާ މި ކޮމްޕެނީ. ބުނާ ބައްލަވާ އެމްޑީ ދެން، ސޮރީ، މި ސާ އެހެންނޫންތޯ ވާނީ އެތާނގަ މިހާރު އެބަތިއްބެ 300 މީހުން. އިނގޭތޯ؟ މިދަންނަވާ އެއްޗަކަށް ބިއުރޯކްރަސީއެއް ވަންނަނީ. އާތިފްވެސް ވިދާޅުވި އެ ތަނަށް ބޭނުން ނުވާ ވަރަށް، ބޭނުން ނުވާ ކަންތައްތައް ކުރުން. އޭގެން ވެސް އެބަ ޖެހޭ އަޅުގަނޑުމެން ސަލާމަތްވާން. އަދި އެއަށްވުރެ މާ މުހިއްމު ވާހަކައެއް އާތިފް ހަމަ ކުރިން ފާހަގަކުރެއްވި ޕޮއިންޓަކަށް އަޅުގަނޑު އެހެން ދިމާލަކުން ބަލާލާނަން. ދިވެހިރާއްޖެ މިހާރު އެބަ ބޭނުންވޭ ތައުލީމީ މީހުން، ތަޖުރިބާ ހުރި މީހުން. ތައުލީމުގެ މާނަޔަކީ ހަމައެކަނި ތަނަކަށް ގޮސްގެން ޔުނިވާސިޓީއެއްގެ ޑިގްރީއެއް އަނެކެތި ކުރުމެއް ނޫން. އަޅުގަނޑު މިސާލަކަށް ނަފާ ނަސީމް، ނަފާ ނަސީމްކަން ވެފަ މިހިރީ އިނގޭތޯ. އެތައް ދުވަސްތަކެއް ވަންދެން އެތައް ބަޔަކާއެކު، ޚާއްޞަކޮށް ބޭރު މީހުންނާއެކު އަޅުގަނޑު ކުރި މަސައްކަތް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. އިނގޭތޯ؟ އެހެންވީމަ އެ ތައުލީމުގެ އިތުރުން އެ ލިބޭ ތަޖުރިބާޔާ، އެ ލިބޭ ހުނަރާ، އިނގިރޭސި ބަހުން މި ކިޔާ އެކްސްޕޯޖާޔާ، މީޗިއްސަކީ ހަމަ ދިވެހިންނަށް ވަރަށް މުހިންމު ކަމެއް. ތިންވަނަ ޕޮއިންޓަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނެ ތަރައްގީ. އިނގޭތޯ؟ ދިވެހި ދައުލަތަކު އަޅުގަނޑުމެން އަތަކު އެވަރަކަށް ފައިސާއެއް ނެތް ތަރައްގީ ކުރެވޭނެ. ހަމަ ތަރައްގީ ކުރަން ޖެހޭނީ ހަމަ ބޭރުގެ ޕާޓްނަރުންނާ އެކުގަ. އިނގޭތޯ؟ އެމީހުން ގެނެސްގެން މެލޭޝިޔާ ތަންތަން ވެސް ހަމަ ތަރައްގީ ކުރީ އެހެން. މެލޭޝިޔާގެ މިސާލަކަށް އަޅުގަނޑު އެތާ އުޅުނު މީހަކަށް ވާތީވެ، މެލޭޝިޔާގަ ހުންނާނެ މިހާރު ދުނިޔޭގެ ލެއްވިހާ ބޮޑެތި މެނުފެކްޗަރިން ބޮޑެތި ކުންފުނިތަކުގެ ފެކްޓްރީތައް ހުންނާނެ. އިނގޭތޯ؟ މައްސަލައެއް ނެތް، ކޮންޓްރެކްޗުއަލް މެނުފެކްޗަރިން އެއަށް ކިޔަނީ. ކޮންޓްރެކްޗުއަލް މެނުފެކްޗަރިންގެ މާނަޔަކީ އެމެރިކާގަ ހުންނަ ކުންފުންޏަކަށް ލިބޭ އޯޑަރެއްގެ ކުޑަކުޑަ ތަންކޮޅެއް މެލޭޝިޔާގަ ހަދާނެ. އޭގެން މެލޭޝިޔާއަށް ލިބޭ މީހުން ޓްރޭން ކުރެވޭ، އެތައް ބަޔަކަށް ވަޒީފާ ލިބޭ. އިނގޭތޯ؟ ދެން އަނެއްކާ އެހެރަ އިމާރާތްތަކާ އެއްޗެހި، ޖީއެންއީ، ޖެނެރަލް އިލެކްޓްރިކްސްގެ ބޮޑު އިމާރާތެއް ފެނުމަކީ ވެސް އެއީ އަޅުގަނޑުމެން ހަމަ މި ރާއްޖޭގަ ވެސް ހަމަ ބޭނުން ކަމެއް ދެއްތޯ؟ އަޅުގަނޑުމެން ބޭނުން މާލެ ވަށައިގެން ބޮޑެތި ކުންފުނިތަކުގެ ހެޑް އޮފީސްތަކާ އެއްޗެހި ހުރުމަށް. އިނގޭތޯ؟ އެކަހަލަ ކަންތައް. އެހެންވީމަ މިދަންނަވާ ޑިވެލޮޕްމަންޓް ޕާސްޕެކްޓިވްއިން އެއީ އޭތި ކޮމްޕްލިމެންޓް ކޮށްދޭ އެއްޗެއް އެއީ، އަނެއް މި ޕްރައިވަޓައިޒޭޝަންއަކީ. އެހެންވީމަ މި ފަންނީ ލަފައެއްގެ ގޮތުން ހަމަ އަޅުގަނޑު ދަންނަވާނީ މާ ލަސްވެސް ވެއްޖެ އެކަން ކުރަން އަޅުގަނޑުމެން ރާއްޖެ. ދެ ބޭފުޅުން ވެސް ހަމަ ފާހަގަ ކުރައްވާފަ، ހާއްސަކޮށް ރާއްޖޭގެ މި އިޤްތިޞާދީ ހާލަތަށް ބަލާކަމަށް ވާނަމަ ހަމަ ކުރަން ޖެހޭ ކަމެއްގެ ގޮތުގަ ދެއްތޯ؟ ދެން އަހާލާ ހިތްވޭ ހާއްސަކޮށް މި ޕްރައިވެޓައިޒް ކުރާއިރު ވެސް މި ސަމާލުކަން ދޭން ޖެހޭ ނުވަތަ މި ބަލަން ޖެހޭނެ މުހިއްމު މިންގަނޑުތަކަކީ ކޮބައިތޯ؟ އަދި ހާއްސަކޮށް ރާއްޖެ މިހާރު މި ހާލަތު އަދި ހަމަ އަދިވެސް އަޅުމެން ހަމަ ކޮވިޑްގެ ހާލަތުގެ ތެރޭގަ ދެއްތޯ؟ ކޮވިޑާ އެކު ހަމަ ދައުލަތުގެ ހަރަދުތައް ވެސް އެތައް ގުނައެއް އިތުރުވެގެން ގޮސްފަ އެބަވޭ. އަދި މި ބަލިމަޑުކަމުން އަރައިގަތުމަށް މި ކުރެވޭ މަސައްކަތްތަކުގަ ހަމަ އިންތިހާއަށް އަޅުމެން މި ހަރަދުތައް ހަމަ އިތުރުވެގެން ދާތަން ދެއްތޯ ފެނިގެން މިދަނީ. ދާއިރު މި ހާލަތުގަ ހާއްސަކޮށް މި ރާއްޖޭގަ މިކަން ކުރުމުގަ އެންމެ ބެސްޓް ޕްރެކްޓިސްތަކަކީ ކޮބައިތޯ؟ އަދި މި ދެންނެވި ގޮތަށް ބަލަން ޖެހޭ މިންގަނޑުތަކަކީ ކޮބައިތޯ؟ އަޅުގަނޑަށް ދެން އަޅުގަނޑު ވަރަށް ކުރުކޮށް އެއްޗެއް ދަންނަވާލާފަ އާތިފަށް އަނެއް އިނގޭތޯ. އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އެންމެ ފުރަތަމަ ކަމަކީ ކޮބައިތޯ ޕްރައިވަޓައިޒް ކުރުމުގެ ކުރީގަ އެބަޖެހޭ ޑިފައިން ކުރަން ބޭރު މީހާ ކުރާނީ ކޮން ކަމެއްތޯ، ޕްރައިވެޓް މީހާ ކުރާ، މި ބޭރު ނުކިޔާ ޕްރައިވެޓް މީހާ ކުރާނީ ކޮން ކަމެއްތޯ، އަޅުގަނޑުމެން ކުރާނީ ކޮން ކަމެއް. މިސާލަކަށް އަޅުގަނޑުގެ ތަޖުރިބާއެއް ދަންނަވާފާނެ. އާތިފް ހެކިވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެން މިދެންނެވި ލާމަތޮޅު ހުރި މަސް ފެކްޓްރީ އިނގޭތޯ. ސަރުކާރުން އަޅުގަނޑުމެންނާ އެތަން ހަވާލު ކުރިއިރުގަ އަޅުގަނޑުމެންނާ އެއްބަސްވެފަ ހުރި ކަންތައްތައް ގާތްގަނޑަކަށް 10 ވަރަކަށް އަހަރު ތެރޭގަ މުޅި ހުރިހާ ކަމެއް ބަދަލުވެއްޖެ. ނަތީޖާއަކަށްވީ ބޮޑު ކޯޅުންގަނޑަކަށް ދާން ޖެހުނީ އިނގޭތޯ. މާނަޔަކީ ޕްރައިވަޓައިޒް ކުރާ އިރުގަ ޕްރައިވަޓައިޒޭޝަން ކާމިޔާބުވާ އެއްކަމަކީ ވަރަށް ރަނގަޅަށް ރޯލްތައް ޑިފައިން ކުރެވެން ވާނެ، ހައްގުތައް ޑިފައިން ކުރެވެން ވާނެ، ކާކުތޯ ކޮން ކަމެއް ކުރާނީ، ކޮން ދުވަހަކުތޯ ކުރާނީ، ކޮންކަހަލަ އަމާޒުތަކަކަށްތޯ ދާނީ. ދެން އެއްޗިހިތައް ދިވެހި ސަރުކާރުން ވަރަށް ރަނގަޅަށް މޮނިޓަކޮށް ބެލެން ޖެހޭނެ. ފަހުން އެކި ގޮތްގޮތަށް އެއްޗިހި ދަމާ ކޫއްތާ ހޫރާ އިނގޭތޯ އަނބުރާ މިހެން ހެދީމާ ބޮޑަށް މި ފެންނަނީ މިސާލަކަށް ހުޅުމާލޭގަ އަޅުގަނޑުމެން އަޑުއެހީއްސުރެ މިދާ ހުރިހާ ޕްރޮޖެކްޓްތަކެއް އަދިވެސް އެކައްޗެއް ކާމިޔާބެއް ނުވޭ. އިނގޭތޯ؟ ސަރުކާރު މީހާ ބުނާނެ އޭނަ މިވެނި ކަމެއް ނުކުރޭ. ދެން އޭނަ ގެނެސް އިހަކަށްދުވަސް އަޅުގަނޑުމެން ކޯޓް ކޭސްއެއް ވެސް ހިނގާފި ކަންނޭނގެ. އެތާ ހަވާލު ހުރި މީހާ ބުނާނެ ނޫން ނޫން ސަރުކާރުން މިވެނި ކަމެއް ނުކުރަން ކިޔަން އެ ބޮޑު ޒުވާބަކަށް ދެން. އެހެންވީމަ އެ އަޅުގަނޑު މި ދަންނަވާ އެއްޗަކީ މި ރޯލްތައް ވަރަށް ރަނގަޅަށް ޑިފައިން ކުރަން ޖެހޭނެ. އިނގޭތޯ؟ ރެގިއުލޭޓަރީ ފްރޭމްވާކެއް އޮންނަން ޖެހޭނެ، ގާނޫނީ ވަރަށް ރަނގަޅަށް ބަނދެވުންތަކެއް ބަނދެވިގެން ދާން ޖެހޭނެ. އެ އެނގެން ޖެހޭނެ. އިނގޭތޯ؟ ދެން އެންމެ ފަހު ތަންކޮޅަކީ އެންފޯސް ކުރުމޭ މި ކިޔާ އެއްޗެއް. މީހަކާ އަދި ކަމެއް ކުރަން އެއްބަސްވުމަކުން އަދި އެވަރަކުން ނުވާނެ. އިނގޭތޯ؟ އޭނަ އެކަން ކުރޭތޯ ބަލަން ޖެހޭނެ. ނުކުރާ ކަމަށް ވަންޏާ އަލުން އޭނައަށް ހަނދާންކޮށްދީ އެކަން. އެއީ ކަންނޭނގެ އަޅުގަނޑުމެންނަށް މިހާރު އިނގޭތޯ ކަންކަން ކުރުމަށް އެންމެ އިސްކަން ދޭންވީ ކަމަކީ އަޅުގަނޑު ނަޒަރުގަ ދެން. މި އަނެއް ނަސީމް އެ ވިދާޅުވާ ބައިތައް ހަމަ ވަރަށް ބާރަށް އަންނަން ޖެހޭނެ. އަޅުގަނޑަށް ހީވަނީ މި ފުރުސަތުގަ ފުރަތަމަ މި އަޅުގަނޑުމެން މި ސޯޝަލް މީޑިއާގަ މިއުޅޭ ހޫނުހެން ތިރިވާން އިނގޭތޯ؟ ތިރިވެފަ މި ސަރުކާރުން ވެސް ހަމަ ވިދާޅުވެ ދެއްވަން ޖެހޭ އެބަ ކީއްތޯ ކުރަން މި އުޅެނީ ދެއްތޯ؟ ކޮން ތަނެއް ކީއް ކުރަންތޯ؟ އެ ގާތް ވެސް ކުރުއްވަން އުޅުއްވާ ވާހަކަ ފިނޭންސް މިނިސްޓްރީން ވިދާޅުވެއްޖެ. ދައުލަތުން އެބަ ރައްޔިތުންނަށް އަޅުގަނޑަށް ހީވަނީ އެޝުއަރެންސް ހަމަ ދެއްވަން ބޭނުން ވެސް ވާނެ ދެއްތޯ؟ ދައުލަތުން ހަމަ މި އަޅުގަނޑުމެންގެ ޔޫޓިލިޓީސް، އަޅުގަނޑުމެންގެ އެސެންޝަލް މި ކަހަލަ މި އިންފްރާސްޓްރަކްޗާގެ ކޮންޓްރޯލްތައް އަޅުގަނޑުމެން އަތުގަ ކަމަށް އޮންނާނީ. އަޅުގަނޑުމެން ސްޓްރެޓީޖިކް މި ޕާޓްނާސްކަން މި ހޯދާނީ. އެކަމުގެ އެ ހޯދާ ޕާޓްނަރެއްގެ ސަބަބުން މި އަނެއް މުޅި ތަނުގެ ވިސްނުމަށާ ބޯޑުގެ މި ނޮޓް އޮންލީ މި ދެއްތޯ އިންފޮމޭޝަން މިހެން ޑެޕްތަށާ އިންޓަރނޭޝަނަލް މާކެޓަށް އެކްސެސް ވުމުގެ އެކަހަލަ އޮބްޖެކްޓިވްސް ތަކެއްގެ ތެރެއިން ސިލެކްޓެޑް ބައެއް ކުންފުނިތަކުގެ ދައުލަތުގެ ކޮންޓްރޯލް ނުގެއްލޭ ގޮތަކުން ދައުލަތުގެ މި ބަޖެޓަށް މި މަދުވެފަ މި ފައިސާ ހޯދުމަށްޓަކާ މަސައްކަތްތަކެއް. އެ ވާހަކަ އޭތި އެބަ ޖެހޭ. އަޅުގަނޑަށް ހީވަނީ މި ދައުލަތުން ވެސް މިހާރު މި ރައްޔިތުން އެނެތޯ އަޅުގަނޑުމެން އައިސް ވާހަކަ ދައްކާ މި ކްލަބް ހައުސް ހަދާގެން ކޮންމެ ރެޔަކު ތިން ހަތަރު ބައި މީހުން މި ވާހަކަ ދައްކާ މުޅި ސޯޝަލް މީޑިއާގަ އެކަކު އަނެކަކާ އެކަކަށް ވެސް މި ވާނުވާއެއް ނޭނގެ. އެހެންވީމަ އެއީ ހެން އަޅުގަނޑަށް ހީވަނީ މި ފުރަތަމަ މިހާރު ވާންޖެހޭ އެއްޗަކީ. މި މައުޟޫޢަކީ ހަމަ އޭގެ ޒާތުގަ ގޮތުގަ ވަރަށް ޝައުގުވެރިކަމާއެކު ވަރަށް ދިގުކޮށް ވެސް ވާހަކަ ދެއްކިދާނެ މައުޟޫޢެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ކަނޑައެޅިފައިވާ ވަގުތު ހަމަޖެހެމުން ދާތީ އަޅުގަނޑު ދެބޭފުޅުންނަށް ވެސް ހާއްސަކޮށް ހަމަ މި މައުޟޫޢާ ގުޅިގެން ހަމަ އާއްމު ރައްޔިތުންނަށް ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ އިތުރު ކަމެއް ކަމަށް ވާނަމަ ހަމަ ދެބޭފުޅުންނަށް ވެސް ނިންމާލުމުގެ ގޮތުން ފަހު ފުރުސަތު އަރުވާނެ އިނގޭތޯ. ދަންނަވަންތޯ، އަޅުގަނޑު ހަމަ، އަޅުގަނޑު ދިވެހި ރައްޔިތުންނަށް ދަންނަވާލަން އޮތީ، ރާއްޖޭގެ އިޤްތިޞާދީ، ސިޔާސީ، އިޖްތިމާޢީ ކާމިޔާބު ހަމަގައިމުވެސް އަޅުގަނޑު ދުނިޔެއަށް އުފަންވެގެން އައިސް ސަރުކާރުގެ މަސައްކަތް ޕްރައިވެޓް ސެކްޓަރގެ މަސައްކަތް ކުރަން ފެށީއްސުރެ އަޅުގަނޑު މި ފެންނަ އެއްޗަކީ، ރާއްޖޭގެ ކަންތައްތައް މި ނާކާމިޔާބު މިވަނީ ހަމަ ޕޮލިޓިކްސްގެ ސަބަބުން. މާނައަކީ ކޮންމެ ކަމެއް ސިޔާސީ ކަމަކަށް ވަނީ. އެހެންވީމަ ދިވެހި ރައްޔިތުން އެބަ ދަސްކުރަން ޖެހޭ ސިޔާސީ ކުރާނީ ކޮން ކަމެއްތޯއާ ސިޔާސީ ނުކުރާނީ ކޮން ކަމެއްތޯއާ ބަލަން. އިނގޭތޯ؟ މި ދާއިރާގެ ތަޖުރިބާކާރުން ވިދާޅުވަނީ ޕްރައިވަޓައިޒޭޝަންގެ އެންމެ ސެންސިޓިވް ކަމަކީ އެއީ ޕޮލިޓިކަލް އިޝޫއެކޭ، އެއީ ސޯޝަލް އިޝޫއެކޭ. ޕޮލިޓިކަލް މިވަނީ ކިހިނެއް؟ ޕޮލިޓިކަލް މިވާ ކަމަކީ ރާއްޖޭގެ ތާރީޚު އެކަން ފެންނަ. އިނގޭތޯ؟ ސިޔާސީ ޕާޓީތަކުން ތަޅާފޮޅުމުގެ ސަބަބުން މިސާލަކަށް ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ޚާއްޞަކޮށް ޕްރައިވަޓައިޒް ކުރި ޕްރޮޖެކްޓްތަކާ، ގެއްލިގެން ދިޔަ ޕްރޮޖެކްޓްތަކާ، ޕްރައިވެޓް މީހުންނަށް ހައުސިން އަޅަން ދޫކުރި ތަންތަނާ އެ ތަންތަން ގެއްލިގެން ދިޔަ ގޮތަށް މި ތަޖުރިބާއިން އަޅުގަނޑުމެން އެބަޖެހޭ ދަސްކުރުންތަކެއް ދަސްކުރަން. އެހެންވީމަ، އިޤްތިޞާދީ ބޮޑެތި ކަންތައްތައް އެއީ ޕޮލިޓިކަލް ކަންތައްތަކަށް ނަހައްދަވާށޭ. ސިޔާސީ ލީޑަރުން ވެސް އެކަންކަން ނަހައްދަވާށޭ. އެގޮތަށް އާއްމު މަގުމަތީގަ އުޅުއްވާ ރައްޔިތު މީހާ ވެސް އެކަން އެގޮތަށް ނުނަންގަވާށޭ. އިނގޭތޯ؟ އެއީ ހަމަ އޭގެ މެރިޓް ޑިމެރިޓަށް ބަލާފަ ކުރާ ކަމެއް ދުނިޔޭގެ ހުރިހާ ޤައުމެއްގެ ވެސް. އިނގޭތޯ؟ އެއީ މީހާ ކާން ގެންގުޅޭ ތަށި، މަސައްކަތް ކުރާ ވަޒީފާ، އިނގޭތޯ؟ ދުއްވަން ގެންގުޅޭ ސައިކަލު މިކަހަލަ އެއްޗިއްސަކަށް ނުވައްދާނެ ޕާޓީ. އިނގޭތޯ؟ އެ ޕާޓީ ވައްދަން ވެއްޖިޔާމު އޭނަ ހުންނަން ޖެހޭނީ މަގުމަތީގަ ނުގޮސް ސައިކަލު ހުއްޓިފަ ހުންނާނީ، ވަޒީފާއަށް ނުގޮސް ވަޒީފާއިން ހުންނާނީ ކަނޑާލާފަ. އިނގޭތޯ؟ މުސާރައެއް ނުލިބޭނެ މިސާލަކަށް ނޫނީ އެ ލިބެންވާ ހުއްދައެއް ވެސް ނުލިބޭނެ އިޤްތިޞާދީ ގޮތުން. އެހެންވީމަ މިކަހަލަ ކަންތައްތަކަށް ނުވާނެ ސިޔާސަތު ވައްދާކަށް. ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ހާލަތުގަ މި ދުނިޔޭގެ ޤައުމުތަކުގަ އެއަށް ބުނާނީ ސޯޝަލްގެ މާނަޔަކީ އިޖްތިމާޢީ އެހެނިހެން ކަންތައްތަކެއް. ރާއްޖޭގެ މި ވާގޮތަކީ ހަމަ ޤައުމިއްޔަތާ ދީން. އެވެސް އަސްލުގަ ކޯންޗަކަށްތޯ އޭތި ވައްދަން ވާނީ؟ އެއީ އަޅުގަނޑުމެން ވަރަށް ރަނގަޅަށް ބަލަން ޖެހޭ އެއްޗެއް. އިނގޭތޯ؟ ކޮން ކަހަލަ ކަމަކަށްތޯ އޭތި އެ ވައްދާނީ؟ އިނގޭތޯ؟ އެހެންވީމަ، ދުނިޔޭގެ ހަމަ ގިނަ ގައުމުތަކުގަ މި ޑިބޭޓް އޮންނަ ޑިބޭޓެއް މީ ދިވެހިރާއްޖޭގެ އެކަންޏެއް ނޫން. އިނގޭތޯ؟ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ހަމަ އިދިކޮޅު ޕާޓީތަކާ، އެއްކޮޅު ޕާޓީތަކާ އޮންނާނެ. ދެން އެއްބަޔަކު އަނެއްބަޔަކަށް ހަޅޭއްލަވަމުން ގެންދާނެ. އެކަމަ އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހިރާއްޖެއަކީ ކުޑަކުޑަ ޤައުމެކޭ. ދިވެހިރާއްޖޭގަ ބޭރު ތަންތާނގަ ކުރާ ޒުވާބު ކުރާކަށެއް މިހާރު އަޅުގަނޑުމެންނަކަށް މިކަމަކު ނެތޭ ތިބެވޭކަށެއް. އިނގޭތޯ؟ އެހެންވީމަ ގައުމަށް ރަނގަޅު ކަންތައްތައް ބަލާފަ އެ ކަންތައްތައް އެބަ އެލައު ކުރަން ޖެހޭ. ދެން ކާތިވެސް ވިދާޅުވިހެން މީކީ ބައެއް އެއްޗިހި ހުންނާނެ ސޯޝަލް މީޑިއާގަ ބަހުސް ކުރަން ޖެހޭ. އިނގޭތޯ؟ ބައެއްކަހަލަ ކަންތައްތައް ހުންނާނެ ސޯޝަލް މީޑިއާ. އެކަން ހުރިހާ ކަމެއް ނޫން. އިނގޭތޯ؟ ދައުލަތް ހިންގުމުގެ ބައެއްކަހަލަ ކަންތައްތައް ހުންނާނެ. އޭތި އެއީ ޕޮލިސީ ލެވެލްގެ ދިރާސާ ކުރާ އެއްޗިހިތަކެއް. އިނގޭތޯ؟ އެއީކީ މަގުމަތީގަ އާއްމު މީހާ ވާހަކަ ދައްކާ އެއްޗިހިތަކެއް ނޫން. ކޮން ލެވެލްއެއްގަތޯ ކިހާ ހިސާބަކަށްތޯ އޭތި އަންނާނީ. އޭތި އެބަޖެހޭ އަޅުގަނޑުމެން ދިވެހިން ދަސްކުރަން. އެއީ ކޮންމެ ގޮތެއް ވިޔަސް މި ގައުމަކީ އަޅުގަނޑުމެންގެ ގައުމެއް. މި ގައުމަށް ރަނގަޅު ގޮތެއް ވެއްޖެ އަޅުގަނޑުމެންނަށް ވާނެ، ދެރަ ގޮތެއް ވެއްޖެއްޔާސް އަޅުގަނޑުމެންނަށް ވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ޚުލާޞާކޮށްލާ އަޅުގަނޑު މި ދަންނަވާ އެއްޗަކީ ހަމަ ޕްރައިވަޓައިޒޭޝަން ވިޔަސް، އިޤްތިޞާދީ އެހެން ސިޔާސަތެއް ވިޔަސް، އިޖްތިމާޢީ ކަމެއް ވިޔަސް، ރާއްޖޭގަ ހަމަ ނާކާމިޔާބަކީ ހަމަ އަޅުގަނޑު ކެރިގެން މި ދަންނަވަނީ ސިޔާސީ. ސިޔާސީ މި ވަނީ، ސިޔާސީ ލީޑަރުން ވެސް ސިޔާސީ ވަނީ، ޖަމިއްޔާ ޖަމާއަތްތައް ވެސް ސިޔާސީ ވަނީ، މަގުމަތީގަ ހުންނަ އާއްމު މީހާ ވެސް ސިޔާސީ ވަނީ. އޭގެ ގެއްލުން އަޅުގަނޑުމެންނަށް ރާއްޖޭން ފެންނަނީ. އެކަން ނުކުރައްވާށޭ. އާދެ. އާދެ، އަޅުގަނޑު ދެން މި އަޅުގަނޑު ދަންނަވާނީ މިހާރު އިނގޭތޯ، މި ދައުލަތުގެ ޚަރަދުގެ ހިސާބު ފެށޭއިރުގަ މި މިހާރަށްވުރެ ބޮޑަށް މި ދައުލަތުގެ މި ކުންފުނިތައް އުފެއްދުމުގަ ވެސް އެބަ ވިސްނަން ޖެހޭ އިނގޭތޯ. ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ތިން ފަހަރަށް އުފައްދާފި އިނގޭތޯ. އުވާލާ ކުންފުނިތަކު ތެރޭގަ އެބަ މިހާރު ހިނގާ ކުންފުންޏެއް އަނެއްކާ އިނގޭތޯ. މި ދިރާގުގެ އެ ފަހުގެ 7% ހިއްސާ ވިއްކާލުމުގެ ސަބަބުން މި ދިރާގުގެ މި ކޮންޓްރޯލް އަޅުގަނޑުމެން އަތަށް ގެއްލުނު ފަހުން މި އެކަމާ ގުޅިގެން ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރަން 2012ގަ މި ނެރުއްވި މި އިމްޕްލިމެންޓް ނޫނީ ފާސްކުރެއްވި ޕްރައިވެޓައިޒޭޝަން އެންޑް ކޯޕަރޭޓައިޒޭޝަން ގާނޫނު. އިނގޭތޯ؟ އެއީ އެ ޕްރޮސެސް ހިނގަންވީ ގޮތް ލިޔެފަ އެބައޮތް މިއަދު ގާނޫނުގަ. އިނގޭތޯ؟ އެހެންވީމަ އެ ކަންތައް ހިނގަންވީ ގޮތް އޮތީ ރާއްޖެ ގާނޫނަކުން ފާސްކޮށްފަ. އިނގޭތޯ؟ އެ ގާނޫނުގެ ދެން އަޅުގަނޑު މި ދަންނަވަން އުޅޭ ފަހު ޕޮއިންޓް. އެ ގާނޫނުގެ މަސައްކަތްތައް ކިޔާފަ މިހެން ގޮސް ނިމޭ ހިސާބުން މި ގާނޫނު ފާސްވާ ހިސާބުން އެއަށް ވަންނަނީ އަޅުގަނޑު ހަނދާންވަނީ ޒަވިޔަނި. އެ ދެން ނިމިފައި އޮތީ. ޓަސްލާ އެ ޒަވިޔަނި ލިޔެފަ ވަންނަނީ އެހެން މި ސަރުކާރުގެ އެހެން ހުރިހާ ކުންފުނިތައް ހިނގާ ގޮތް. ދެން އޮތީ އެހެން ހުރިހާ ކުންފުނިތަކެއް އަނެއްކާ މި ޕްރައިވެޓައިޒޭޝަން އެންޑް ކޯޕަރޭޓައިޒޭޝަން ގާނޫނު ތެރެއަށް ވަދެފަ. އެ ގާނޫނުގެ ދަށުން އެކުލަވާލި ބޯޑުވެސް އެއީ 2012ގެ ގާނޫނު. ފުރަތަމަ ފަހަރަށް އެ ބޯޑު މި މަޖްލިސުން ފާސްކުރެއްވީސް މި ދައުރުގަ. އިނގޭތޯ؟ އެހެންވީމަ މި ދައުލަތުން ވެސް ގަބޫލު ކުރައްވާ ރައްޔިތު މަޖްލިސްގެ ވެސް އެބަ އޮވޭކަން މި ކުންފުނި ރާއްޖެ މި ދައުލަތުގެ ކުންފުނިތަކާ ބެހޭ ދައުރެއް. އެކަމަކު އެ ދައުރު އެ އޮންނަނީ ހަމަ އެ އޮތްތާކު އޮންނަނީ. އެ އޮއްވާ ހަމަ މިހާރުގެ ގާނޫނު ދަށުން ހަމަ ކުންފުނި އުފައްދަމުން ގެންދަންވީ، ބޯޑަށް މީހުން ލަމުން ގެންދަންވީ، މީހުން ނަގަމުން ގެންދަންވީ، އެ ހުރިހާ ބުރައެއް މި އެންމެ ފަހުން މި އަންނަނީ ބަޖެޓަށް. އެހެންވީމަ އެއީ މި އަނެއް ދައުލަތު މި ސަރުކާރު ފަރާތުން ވެސް އަދި މި އަނެއް މަޖްލިސްގެ އެސްއޯއީ ކޮމިޓީ އެ ފަރާތުން ވެސް އަޅުގަނޑަށް ހީވަނީ މި ކުންފުނިތައް އުފެދި އެކި ގޮތްގޮތަށް ބައްޓަންވެ މި ކުލަ ޖެހި، އެ ކުލަ ޖެހި، ޓީޝާޓު ބަދަލުވެ، އެކަންތައްތައް ހިނގަމުން ދާ ގޮތް މިހާރަށްވުރެ ބޮޑަށް މޮނިޓަރ ކުރައްވާ ދިގު މުއްދަތަށް އޭތި ފަރުމާ ކުރެއްވޭނެ ގޮތެއް ހެއްދެވުމަކީ މި ޕްރައިވެޓައިޒޭޝަން ވާހަކަ ދައްކާއިރުވެސް ކޮންމެ ވާހަކައެއް ދައްކާއިރުވެސް އަޅުގަނޑު ވަރަށް މުހިންމު ވާހަކައެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ރާއްޖެމަދުގެ މިފަހަރުގެ ޕްރޮގްރާމްގަ ދެބޭފުޅުން ވެސް ބައިވެރިވެވަޑައިގެން ތި ހިއްސާކޮށްލި މައުލޫމާތުކޮޅަށްޓަކާ. ދެން އަޅުމެންގެ ޓީމުގެ ފަރާތުން ވެސް އެދެނީ ހަމަ ދެބޭފުޅުންގެ މަސައްކަތްތަކަށް އިތުރު ފުރިހަމަކަމާ ކާމިޔާބީ ލިބިގެން ދިޔުން އިނގޭތޯ. ޝުކުރިއްޔާ އަޅުގަނޑު ދައުވަތު ދެއްވީތީ. ރާއްޖެމަދުގެ މިފަހަރުގެ ޕްރޮގްރާމް މައިގަނޑު ގޮތެއްގަ މި ހާއްސަކޮށްލީ ކުންފުނިތައް ކޯޕަރޭޓައިޒް ކުރުމާ ގުޅޭގޮތުން. މިކަމާ ގުޅިގެން ހަމަ ރާއްޖެއާ ދުނިޔޭގެ އެކި އެކި ގައުމުތަކުގަ މި ކުރެވިފަ ހުރި ތަފާތު ތަޖުރިބާތަކާ ގުޅޭގޮތުން ޖުމްލަ ގޮތެއްގަ އިޤްތިޞާދީ ނަޒަރަކުން އިލްމީ ގޮތެއްގަ އަޅުމެން މި ބަލާލީ. އުއްމީދުކުރަން މިފަހަރުގެ ޕްރޮގްރާމުން ވެސް ބެލުންތެރިންނަށް ބޭނުންތެރި ޝައުގުވެރި މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ރާއްޖެމަދުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ދައުވަތު އަރުވަމުން މިފަހަރުގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.